বেটিন যেরা যেরা আছইন, বড় করি উরি দিরা কইন্যা যান। এরলাগি মসজিদর সামনেদি রাস্তা পড়ছে, একেবারে গুদারঘাট বানাইলা, পেটর কাপড়, পিঠির কাপড় হরাইয়া। আর সারা মানষে দেখলা বলে, "না, আবা, ফলনার তো আল্লায় দিলে মনে হয় 6 মাস কুন্তা অইগেছে।" আছে না নি? ইবায় পেটো উরুর তাতে কিলা অইছে? ইবায় গফ কররা, "আমার এন 6 মাস আল্লায় দিলে কুন্তা আছে।" তো 6 মাস তাইলে তো গুড়িত অইতে। আল মারআতু আওরাতুন। তো এই যে একেবারে ইমাম সাবর সামনে ডাক্তার অই গেছে। আচ্ছা, ফু দিতে হবে। বুঝছো নি? ইলা বউত মানুষ ইলা ব্যবস্থা চলে। ইতা সমাজর মাঝে ইলা ঘটের নি না ঘটের না? ই বেটি ইগু কিতা? ই মহিলা তো আল্লার দরবারো তো দরকার, এর মর্যাদা তো 1000 অলি আবদালর চেয়েও বেশি তান মর্যাদা। আল মারআতু সালিহাতুন খায়রুম মিন আলফি রাজুলিন গায়রি আমালিন সালিহ। 1000 আবিদ তনে তান মর্যাদা বেশি। কিন্তু অউ যেন যে সময় ই মহিলাটা বারইলো, আল্লাহ পাক রাব্বুল আলামিনে গজবর জড়ি তান উপরে ফালাইলো। তে ই গজবর জড়ি মাইগো খাইবার দরকার নাই, সব সময় আবরুর সাথে থাকইন যান। অউ হুরুরতা মুরুরতা ইতা নষ্ট অই যাইন গি কিতা? সকালে মক্তব আছে নি আপনারা? জি? তে সকালে মক্তব যদি থাকে তো চলতো। এখন যদি একজনে মক্তবো পড়াইন আর বাকি হকলটিয়ে খালি যদি মার্বেল টুস টাস, ইতা আছে নি হিসাব অকল না নাই? এক ঘরর তায় পড়ইন আর তিন ঘরর তা না, ইতা আছে নি? মাতইন না? হাছাইন না উদা? তে আপনারার কর্তব্য ইগুইন হকলটিরে ইনো মক্তবো আনতাইন না, শয়তানর গুড়া বানাইলো ইতায়। আওলাদ ইগুইন মানুষ অইতাইন না, হায়ওয়ান অইতো। মাতইন না নে সাব অকল? মানুষ অইতো তো। আপনারা ই গাঁওর অত মুরব্বি অকলে কিতা দায়িত্ব পালন কররা? কইছইন নি আস্তা গাঁওর হুরুতা মক্তবো আইবার লাগি? অউ যেন যে জিনিস কররা, তালিয়াল কোরআন, বেহেস্তে অপেক্ষা করের অউ মানষর লাগি যে কোরআন তিলাওয়াত করের। আপনে কোরআন শরীফেদি খিয়াল নাই, মসজিদেদি খিয়াল নাই, জমাতেদি শরিক নাই, এরপরে ধরুক্কা নিজর ইমানেদি খিয়াল নাই, খালি মানষর দুস্তুগানিত বাইর আইয়া আছি। সাব অকল জাহান্নামর ফুড়ামুড়া বনি গেছইন গি। আর আল্লার দরবারো, ফাত্তাকুন নার আল্লাতি ওয়াকুদুহান নাসু ওয়াল হিজারা। অউ দুজখর আগুনির লাহড়ি নিজে বনউক্কা না, দারু অইয়া জ্বলউক্কা না, পাত্থর আর মানুষ জ্বলতা। গতিকে আল্লায় আমরারে ই লাহড়ি তনে বাঁচাইবার সুযোগ আল্লায় দান করুক। আর আমারও মিডিয়ার ভাইয়াইন আইছইন, তারা কিতা আমি ওয়াজ করমু বাবা, আমার মাথা উতা নষ্ট অইগেছে। কিতা উতাও চাইয়ার না, এরপরে মাততামও পারিয়ার না, যা মাতছি অখানও শেষ। আর তারা দিছইন পয়লা আমারে আকর্ষণ। আমি তো এখন যেতা কইছি, হকল মনে, মানষর মনর মাঝে আইছে বিকর্ষণ। আছে নাই? তে গতিকে আল্লাহ, তুমি আল্লায় আমরারে হেদায়ত নসিব করো। কোরআন শরীফর এক আয়াত তিলাওয়াত করছি, এক এক আয়াতর উপরে, এক এক শব্দর উপরে আল্লাহ রাব্বুল আলামিনে এক এক ঘটনা প্রকাশ করছইন। আর ইটা দি আল্লায় জিব্রাইল আলাইহিস সালামর মাধ্যমে আল্লায় নবী মুহাম্মদুর রাসূলুল্লাহর গেছে আনিয়া ই জিনিসটা পৌঁছাইছইন। মোহাম্মদ হরগিজ না গুফতা তা না গুফতা জিব্রাইল, জিব্রাইল হরগিজ না গুফতা তা না গুফতা রব জলিল। জিবরিলে আমিনর মাধ্যমে আল্লায় আমরার গেছে পৌঁছাইছইন, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে আনছইন আর আমরা পাইছি। অউ কোরআন শরীফর এক আয়াত, তিলকাদ দারুল আখিরাতু নাজআলুহা লিল্লাযিনা লা ইউরিদুনা উলুওয়ান ফিল আরদি ওয়ালা ফাসাদা। একদাগ মানুষ পৃথিবীর মাঝে বসবাস করবো, আখেরাতরে বিকি দিয়া আর দুনিয়ারে খরিদ করি লইবো। আর অউ সমস্ত মানষে তারার উদ্দেশ্য থাকবো তারার পদমর্যাদা পাইতো। গাঁওত মুরব্বিয়ানা যদি কেউ পাইন না, হুরু একজনও বালা, তান মতে মতে বালা মাত কথা হিকিলাইছইন বা বালা জুইতে ধরউক্কা 10-12 গুরে তান লানিত ফালাইছইন, যদি তান কথা হুনইন না, তে তাইন এমন এক মুড়া মারবা, বুঝছইন নি, অউ মনো করইন জানি গাঁও শেষ করি ফালাইছইন। উদ্দেশ্য অইলো গি খালি মাতব্বরি করতা, মুরব্বিয়ানা করতা। আর অউ মুরব্বিয়ানা করতে করতে ধরউক্কা ফিতনা সৃষ্টি করলা, আর ই ফিতনায় একেবারে ধরউক্কা মূল শেষ করি আখেরাত শেষ, আর জমিনো ফসাদ সৃষ্টি অয়। পড়উক্কা নাউজুবিল্লাহ। ইটা অইলো কিয়ামতের একটা আলামত। পড়উক্কা নাউজুবিল্লাহ। এখন ধরউক্কা ই দুনিয়াত বাঁচতে গেলে তো সব ফিতনা নির্মূল করি আল্লার উপরে ভরসা রাখতে অইবো। তে আল্লার উপরে যদি কুনু মানুষ ভরসা রাখে, তে তো আল্লাহ যে একজন আছইন, ইখান তো ভিতরে আনা লাগবো। তে আল্লাহ যেন এখন আল্লার পরিচয় দিতে গিয়া, আল্লাহর পরিচয় দিতে গিয়া আল্লাহর কুনু উদাহরণ না, লাইসা কামিসলিহি শাইউন, আল্লাহর কুনু উদাহরণ নাই। আল্লাহ কালানি না দলানি না কিলানি, ইতার কুনু ব্যাপার নাই। আমরা দেখছি না, তাইন নিশ্চয় আছইন, অথচ আল্লাহ রাব্বুল আলামিনর উদাহরণ নাই। আর আল্লাহ অইলে আমরার মালিক, আর সারা বিশ্বব্যাপী তাইন পরিচালনা করইন। ইনিল হুকমু ইল্লা লিল্লাহ, সার্বভৌমত্বের অধিকারী তাইন অইবা আল্লাহ। পড়উক্কা সুবহানাল্লাহ। অউ আল্লাহর পরিচয় দিছইন নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে। এখন দেখা যায় নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম সম্বন্ধে উম্মতর মাঝে ইতা বেদুরা লাগি গেছে গি, ইতায় তানেও মানরা না। ঠিক আছে না? উম্মতর মাঝেও একটা আছইন, তানে ইতা চিনইন না। বুলে, কিলা কিতা করা যায়? তাইন নু মাটির মানুষ। তাইন আমার মাটির মানুষ। তে তাইন আমরা যেলা হুরুতা অইলা, তানও তো অইছইন। তে এর বাদে ধরউক্কা, যেত নমুনারও থাকিতাও, খালি রসুলুল্লাহর উপরে অপবাদ। যুদি কুনু মানষে রসুলুল্লাহর লগে সামান্য বেয়াদবি করিলায়, ফামান শাআ ফালইউমিন, ইমান রসুলুল্লাহর উপরে রাখার মতো রাখবো যে হে অইবো মুমিন, ওমান শাআ ফালইয়াকফুর, এক জরা বেশকম করলেও লগে লগে ইগু কাফির অইযিবো, তার ইমান রইতো নায়। থাকবো নামে মুসলমান, কিন্তু ইগু কাফিরর চেয়েও আরো বত্তর। পড়উক্কা নাউজুবিল্লাহ। একদিন, অউ এখন হেরাদি একটা গফ দিয়া বাদে যাইগি অবায় দিয়া। হজরতে রসুলুল্লাহর চাচা হজরত আব্বাস রাদিয়াল্লাহু তাআলা আনহু, তাইন একদিন নিজেই, তাইন বদরর যুদ্ধত গেছইন গি রসুলুল্লাহর বিরুদ্ধে লড়াই করতা করিয়া। তে যেমনে লড়াইত গেছইন গি, তাইন যুদ্ধ করিলাইবা, এমন টাইমে শেষ পর্যন্ত বদরর সাহাবি অকলে ধরিয়া বান্ধিয়া তানে ধরউক্কা আসামি বানাইয়া লইয়া আইছইন। সাহাবায়ে কেরাম অকলরে আল্লাহর রসুলে কইলা, "ইতারে এক কাম করো, ইতারে মারার দরকার নাই, ইতারে কিছু পয়সা কড়ি লইয়া ছাড়ি দেও, আর যুদি ফিরিয়া আমরার ব্যবহার ভালা পায়, তে আরবার ঘুরিয়া আইয়া যুদি তে তারা দ্বীন গ্রহণ করিলিতো পারে।" তে লইয়া আইছইন সাহাবায়ে কেরাম অকলরে, বান্ধিয়া আনার বাদখানো আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিগাইলা, সামনে আইতেউ, "চাচা।" অউ চাচা কইয়া উত্তর মতো অইগেছইন গি। অখন বক্তির পঞ্চ একটা আইন করছইন, ইটা দিলাইবার লাগি, অখন তো দেরা না। তাইন উঠিয়া কইরা, "বাবারে, তুমি তো দেখছো মক্কার জমিনো থাকতে আমার লাখান গরিব আর কেউ নাই রে পুত, আর আমি দিতাম আনতে না টেকা পয়সা।" আল্লাহর রসুল বইছইন, বওয়ার লগে লগে দুন ধরি বইয়া কইন, "চাচা, আপনে কইরা রে বা আপনার নাই। আইতে সময় যে সময় যুদ্ধর মাঠো আইন আমরা মুসলমানরে নির্মূল করবার লাগি, ই টাইমে নু আমার চাচি যে আছলা উম্মুল ফজল, তান গেছে নু থইয়া আইছলা রে বা চাচা, সোনার ফাত অকল মাটির তলে গাড়িয়া, ইখান তার কথা মাতইন না দেখি।" কই, "ভাতিজা, তুমি ইতা অত মুরর খবর জানো কিলা?" ওয়ামা ইয়ানতিকু আনিল হাওয়া, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। অউ উঠিয়া কইলা, "চাচা রে বা, আমি তো আসলে মনগড়া কুনু মাত মাতি উঠি না। আর আমারে দেওয়াই দেইন, আমার গেছে ওহি আয়, জিব্রাইল ফিরিস্তা আইন, এর মাধ্যমে আল্লায় জানাইন, আর চকুর পর্দা খুলি দেইন, আমি একবারে মাটির মুহূর্তনে লইয়া আল্লাহর আরশ পর্যন্ত দেখি।" পড়উক্কা সুবহানাল্লাহ। অউ চাচায় উঠি কইলা, "ভাতিজা, অত খবর যুদি, আইজ আইছি তুমারে জেহাদর ময়দানো তুমারে নির্মূল করার লাগিয়া, কিন্তু আইজ ধরিয়া আমারে লইয়া আইছইন। বাবারে, আমি এখন বুঝিলাইতাম পারছি, তুমি অবশ্যই তুমার গেছে ওহি আয়, আমারে তুমি এক কাম করো বাবা, কলিমা পড়াও।" অউ লগে লগে কলিমা পড়িয়া চাচা মুসলমান অইগেলা। পড়উক্কা সুবহানাল্লাহ। এখন দেখা গেল আরো এক ব্যাপার রইগেলো। আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে খালি ইখানো দেখইন না, আল্লাহর নবী যে সময় বুরাক লইয়া আইলা, মেরাজ শরীফ রাসূলুল্লাহ গেলা, এখন অন্তনে তুলা উপরেদি যত উঠিবা, খালি শক্তিশালী জিনিস অইলে মুরেদি খালি ধরউক্কা নামতো চেষ্টা করে, আর বেশ উপরে অইগেলে মাধ্যাকর্ষণ শক্তিয়ে পাইয়া আইজ পর্যন্ত কত প্লেন, কত জাহাজ, কত জিনিস ধরউক্কা মাঝখানো পড়ি রইছে, লামতেও পারে না, উঠতেও পারে না। ইখানোর মাঝে বিভিন্ন স্তর বিন্যাস। আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় মাধ্যাকর্ষণ শক্তি ফাড়ি দিয়া ডাইরেক্ট আল্লাহর গেছে লইয়া গিয়া ধরউক্কা ডাইরেক্ট মুলাকাত করাইলা, আল্লাহ আল্লাহর রসুলর লগে মিল অইলো। দুনিয়ার এমন কুনু মানুষ আছইন নি অত উপরেদি লামতা আর তলেদি বারইয়া আইতা? কিন্তু আল্লাহ রাব্বুল আলামিনে আল্লার নবীরে লগে করি লইয়া গেছইন, যাওয়ার বাদে কইরা, "ثم دنا فتدلى فكان قاب قوسين أو أدنى।" আল্লার রসুলে এমনভাবে বইছইন যেমন একটা ধনুকর দড়ির ব্যবধান আছিল, তারা ডাইরেক্ট মুখামুখি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, আমি "رأيت ربي عز وجل", আমার মহা পরাক্রমশালী আল্লাহ রাব্বুল আলামিনরে আমি নিজে "رأيت", আমি দেখছি। পড়ুক্কা সুবহানাল্লাহ। আল্লার তজল্লিয়ে মুসা আলাইহিস সালামে এক জরা নূর ছাড়লা, আল্লার নূর সামান্য বার করার পরে পাহাড়ে পর্বতে জ্বলিয়া ছারখার অইয়া সুরমা অইগেলো। আর নবী মুহাম্মদুর রাসূলুল্লাহ টিকিয়া রইগেলা। তো হকল নবী অকলর মাঝে এইন পাওয়ারফুল নবী আছলা। এই পাওয়ারফুল নবীর উম্মত থাকার কারণে আল্লাহ রাব্বুল আলামিনে কিয়ামতর আগ পর্যন্ত অউ যে নবীর উম্মত যেরা যেরা আছইন, এরার মর্তবা ধরুক্কা, অইন্য অইন্য নবীর চেয়েও এরা উম্মতর মর্যাদা বেশি। পড়ুক্কা সুবহানাল্লাহ। এখানে বুলে অইন্য অইন্য নবী, হযরতে ঈসা আলাইহিস সালাম আল্লার দরবারো ফরিয়াদ করইন, "আয় বারে এলাহি।" তাইন নিজে বইয়া একদিন ঈসা আলাইহিস সালামর সময় তাইন গিয়া নিজে বওয়াত, এমন টাইমে তাইন আল্লার গেছে ফরিয়াদ করলা, "আল্লাহ, আমার তনে বড় আর কেউ আছইন নি? তুমি আমারে ই যুগর নবী তো বানাইলে, কেউ বড়তা অইন তে আমারে কউক্কা।" কইলা, "রে বা, দেখিলিতায় নি?" বুলে, "অয়।" বুলে, "ও নবী, অউ দেখো বিরাট এক পাহাড় আছে, ইয়ো পাথর, অউ পাথরর কান্দাত তুমি পাইলিবায় একজন।" বুলে, "আমি তো দেখি না।" বুলে, "মারো লাঠি দি বাড়ি।" মারছইন তুলি লাঠি দি বাড়ি, বার অইগেছইন বেটা একজন পাথরর মাঝে তনে। এক আতো তসবি আর এক আতো ইয়ো আপনার আনার ফল একটা। পড়ুক্কা সুবহানাল্লাহ। বারনির বাদ হনো জিগাইলা, হেনে জিগাইলা, "ভাইরে, তুমি যেন পাথরর ভিতরে ই টাটকাটা ফল পাইলায় আর খারায়, আর তসবি ইখান পড়রায় কতদিন ধরি আছো?" বুলে, "আমার হিসাব আছে আল্লার নবী, আইজ 400 বছর ধরি হনো বসবাস করিয়ার।" বুলে, "400 বছর তুমি খাও কিলা?" বুলে, "প্রত্যেক দিন আইলে আল্লাহ রাব্বুল আলামিনে একটা ফল আল্লায় দেওয়াইন, খাই, খাইয়া আমার তসল্লি অইযায়। আর অউ সব সময় আমি আল্লার জিকির করি, আমার ঘুম নিদ্রা নাই।" পড়ুক্কা সুবহানাল্লাহ। আল্লার দরবারো ফরিয়াদ করইন, "ও আল্লাহ, এ মানুষ 400 বছর ধরি ইখানো আছে, পরওয়ারদিগার, তুমি আল্লাহ পরওয়ারদিগারে আলমে এত মর্যাদা দিলায়, আমি নবীরে তুমি হুনাইলায়।" আল্লায় জানাইয়া দিয়া দেইন, "ও আমার ঈসা, আখেরি জমানার নবীর উম্মতর মাঝে পাঁচ ওয়াক্ত নামাজ যেরা আদায় করবো, জমাতে শরিক অইযিবোগি আজান হুনার বাদে, ইলা লক্ষ লক্ষ কোটি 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 কোটির ঊর্ধ্বেও খালি রসুলুল্লাহর উম্মত থাকবা। এই যেন আবিদর চেয়েও সাধারণ একজন মানুষ নমাজি, তুমার এই আবিদর চেয়েও তারার মর্যাদা আল্লার গেছে আরো বেশি থাকবো।" পড়ুক্কা সুবহানাল্লাহ। অউ তাইন আল্লার গেছে পানা চাইলা, "আমারে নবী না বানাইয়া তুমি কিতার লাগি উম্মত বানাইলায় না? ও আল্লাহ, আখেরি জমানার নবীর উম্মত বানাও" করি আল্লার গেছে তাইন পানা চাইছইন। পড়ুক্কা সুবহানাল্লাহ। এখন দেখা গেল বউত নমুনা, এক এক নবী এক এক রসুলর উপরে এক এক পরিচয় দিছে। একদিন আল্লার রসুলে ডাক দি আনি জিগাইলা, জিব্রাইলরে ডাকি, "ও জিব্রাইল, ও আর।" জিগাইলা, "ইয়া রাসুলাল্লাহ, ডাকইন কিতার লাগি?" বুলে, "দুনিয়াত তুমি কদিন আইছলায় বড়, দুনিয়াত এমনে বসবাস করছো, তুমি হয়রান অইয়া কদিন দুনিয়াত আইছলায় আমারে কও চাই।" হেরানির মাঝে পড়ি। বুলে, "ইয়া রাসুলাল্লাহ, কইলিতাম নি?" বুলে, "কও না।" বুলে, "কইয়ার আমি অউ কারণে, যেদিন আল্লাহ পাক পরওয়ারদিগারে আলমে ইব্রাহিম আলাইহিস সালামে তান ফুয়ারে, ইব্রাহিম আলাইহিস সালামরে আগ্নির মাঝে যে সময় ফিরিস্তারে, আগ্নির মাঝে যে সময় নমরুদে ফালায়, তে ফালানির সময় আইছিল, আমি কিন্তু আরশে আজিমর গালাত আছলাম। আর এমন টাইমে আল্লায় নির্দেশ দেইন, 'ও ইব্রাহিম, ইয়া ও জিব্রাইল, তুমি তাড়াতাড়ি যাও, এই মুহূর্তে তানে আগ্নির মাঝে ফালাই দেরাও দুশমন অকলে।' আমি কি হালতে আইছি, দৌড়িয়া আইয়া, আর আগ্নিত পড়বা, তারা ফালাই দিবার সময় তুলি লইছে, ফালাই দিত। আর পড়বার আগখানো যে টাইম আছিল, এর ভিতরে আমি বউত হয়রান অইয়া আইয়ার লগে লগে লুবি লইছি। এর বাদে আগুনির আমার শরীরর পাওয়ার থাকার কারণে আল্লাহ রাব্বুল আলামিনে আগুনির পাওয়ারটা নষ্ট করছইন আর ঘোষণা দিয়া দিছইন, "সালামুন আলা ইব্রাহিম।" ইব্রাহিমর উপরে শান্তি। অউ এদিন এক সাজা পাইছলাম। বুলে, "আর কোন দিন বেশি সাজা পাইছলে?" বুলে, "ইয়া রাসুলাল্লাহ, যেবলা তান ছেলেরে ইসমাইল আলাইহিস সালামরে ইব্রাহিম আলাইহিস সালামে ছুরি ধরি দিছইন জবো করবার লাগি, অউ জবো করার যে সময় আইছিল, অউ টাইমে ধরি দিছইন। আর গলা কাটি যাইতো, অউ টাইমে আমার আল্লায় কইন, "ও জিব্রাইল, তাড়াতাড়ি গিয়া ছুরিখানরে উল্টাই দেও, যাতে গলাত ধরে না।" আমি লগে লগে অউ দিন দৌড়িতে দৌড়িতে আইয়া ছুরির দরকার দার বাজু অখানরে মুড়া মারি থই রাখছি উপরেদি। ফিট দি দিছি তলে দিয়া, আর দার বাজু থই রাখছি আমি দরকা উপরে দিয়া। আর ফিট বাজু গলা বায় ধরি দিছি। বুলে, "তে এখন কিলা কিতা অইলো?" বুলে, "তো ছোঁয়ার লগে লগে তো ইতা দার উড়িতা বুত অইগেছে।" তাইন বারবার গিয়া জবো করইন আর হেষে রাগ করি পাত্থরও মারছইন, ইটা পাত্থর দুই ফাড়ি অইছে, কিন্তু ফুয়ার দরকা চামড়াও কাটিছে না। অউ এদিন আমার এক সাজা অইছে। বুলে, "আর কুন দিন পাইছো?" বুলে, "আর অইলো কি, যেদিন হাতনর ঘরর ভাইয়াইন আছলা, ইউসুফ আলাইহিস সালামর, তান ভাইয়াইন্তে ফালাই দিছলা আনি কুয়াত, এদিন বড় বেশেবা জেগা আছিল, আর কুয়াত ফালাইতে সময় তলে বড় বেশেবা জেগা, ইনো পড়লে তাইন মারা যাইবা। অউ টাইমে আল্লাহ পাক রাব্বুল আলামিনে কইন, 'হলে যাও, তারা উপরে তনে ছাড়ি দিছইন, তুমি গি লুবিলাও।' অউ আমি দৌড়ি দৌড়িতে বড় কষ্ট করি এদিন আইয়া, আর তানে অখান থাকি আরিয়া পাত্থরর উপরে বওয়াইয়া রাখছিলাম। অউ এদিন এক সাজা।" বুলে, "আর কুন দিন সাজা পাইছলায়?" বুলে, "ইয়া রাসূলুল্লাহ, যেদিন আপনারে উহুদর ময়দানো বেঈমান অকলে বেরিয়া যেদিন আপনারে আক্রমণ করে, আপনার দান্দান শহীদ অইযায়, আল্লায় নির্দেশ দেইন, 'ও জিব্রাইল, তুমি তাড়াতাড়ি যাও, আমার নবী মুহাম্মদুর রাসূলুল্লাহর দান্দান মুবারক শহীদ অইগেছে, এখন মুখো তনে খুন মুবারক বাইর অইবো, তুমি তাড়াতাড়ি গিয়া খুন ফুটাইন তুমি আতো লও, যদি আল্লাহর হাবিবর খুন মুবারক মাটির মাঝে পড়ি যায়, কিয়ামত পর্যন্ত এই পৃথিবীর বুকে কুনু গাছপালা তরুলতা কিচ্ছু জন্ম লইতো নায়।' অউ দিন তো, অউ দিন আমার কষ্ট অইছে।" আল্লাহর হাবিবে ফরমাইন, "ও ভাই জিব্রাইল, তুমার মেহনতর কথা হুনিয়া আমি কিন্তু চিন্তা করতে আছি, আল্লাহ রাব্বুল আলামিনর নিয়ামত কতখান তুমি আদায় করতে আছো।" আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম সম্বন্ধে মন্তব্য করে, রাসূলুল্লাহর উপরে মিথ্যা অপবাদ। এর বাদে দুনিয়ার জমিনো আইছে মুসলমানর বাইচ্চাইন, এখনকু মুসলমানর উপরে অপবাদ। ইলা মানুষ আছইন নি না নাই? সমাজর মাঝে মিছা মাতরা মানুষ আছইন নি না নাই? আছইন। এক গাঁওর মাঝে ধরউক্কা, এক গাঁওর মাঝে কতখান পর্যন্ত, বুলে এক বাড়ি তনে আরক বাড়ির প্রতিবেশী অইলাগি কতজন? 40 জন। 40 দারান আমামাহু ওয়া 40 খলফাহু ওয়া 40 আন ইয়ামিনিহি ওয়া 40 আন ইয়াসারিহি। এখন আমরা মুসলমান এক গাঁওর মাঝে বসবাস করি 40 বাড়ির মানুষ, এক বাড়ির মানষে আরক বাড়ির মানষর ভালাই দেখতাম পারি না। পাঁচ ওয়াক্ত নমাজ যুদি পড়ে, রমজান শরীফর রোজা রাখে, ইউ বেহেস্তো যাইবো গি নি? মাতইন না কেনে সাব অকল? বুলে, কেনে যাইতা নায়? লা ইয়াদখুলুল জান্নাতা মাল্লা ইয়ামানু জারুহু বাওয়াইকা। আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম, রাওয়াহুল বুখারী ওয়া মুসলিম। আপনার বাড়ির ডাইনে বামে সামনে পিছনে 40 বাড়ির মানুষ অইলাগি আপনার প্রতিবেশী। এখন প্রতিবেশী এগুর অইগেছেগি, জেগা অতগুর নেই, আর নাইলে হে ইজ্জত বাড়ি গেছে গিয়া। এখন ই মানষর লাগি ধরউক্কা, হিংসার যন্ত্রণায় ধরউক্কা, আমি টিকতাম পারতাম না, তার ক্ষতি করাত লাগি গেছিগি। অউ ই মানুষ বেহেস্তো নমাজ পড়ে, রোজা রাখে, হজ করে, জকাত দেয়, বেহেস্তো দাখিল অইতো পারতো নায় যতবেইল পর্যন্ত প্রতিবেশীর হক আদায় করছে না। হাশরর ময়দানর দিন আল্লায় কয়েক দাগ মানষর বায় দয়ার নজরে ফিরিয়া চাইতা নায়। এর মাঝে এক নম্বর মানুষ অইলোগি হিংসাখুর। হিংসাখুর মানুষ আছে না? হিংসায় মানষর কি পরিমাণ ক্ষতি করতো পারে? বুলে, এমন পরিমাণ ব্যবস্থায় হিংসাখুর মানুষ, এমন বাদ সমাজর মাঝে এরে দি গফ কইলে আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে হিংসা লাগাইলো আবু লাহাবে। হায় রে হায়। তে আবু লাহাবে লাগানি আরম্ভ করলো, এরপরে লগে অইয়া আবু জাহিল। তে আবু জাহিল লগে অইয়া গেল, যাওয়ার বাদখানো হে কইলো, "মুহাম্মদুর রাসূলুল্লাহরে কই দেও রে ও, মুহাম্মদুর রাসূলুল্লাহরে।" তারা দয়া মুরব্বির গফ উঠিছে। বউক্কা, হেষে গফ করবা নে বাড়িত গিয়া। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। আবু জাহিলে ডাক দিয়া আইলো, আবার বাদখানো জিগানি আরম্ভ করলো, "তুমরা গিয়া কও, মুহাম্মদ কইলে আইতা নায়। তে তুমরা তাড়াতাড়ি গিয়া আমারে কইও বুলে তাইন বেমার, তাইন বেমার দেখলে বুলে বড় দৌড়ো আইন।" হে গিয়া তার ঘরর আগে ধরিলিছে কিতা জানোনি, গাত এগু কুদিয়া, বড় করি কুয়া একটা কুদিয়া, আর উপরে তৈরা আছে সামান্য ধরো মাটি চাটি দিয়া, অর্থাৎ ইনো ফাড়া মারলেও একজন মানুষ পড়ি যিতো পারে মুরো। অমনে খাটিয়া থই রাখছে। দৌড়ি গেছইন যেমনে, ইন তাইন দৌড়ি যাওয়ার লগে লগে আল্লাহর কি মেহেরবানি, আল্লাহর রসুল আইছইন বেমারর কথা হুনিয়া। জিব্রাইল আলাইহিস সালামে কইন, "ইয়া রাসূলুল্লাহ, চাইন যান এক কাইক আগেদি দিবাউ, আগে ইনো গাত কুদি থই রাখছে। আপনে অনো পড়ি যাইতা গি, গাতর মুরো যাইতা, আর হে তার অউ যেন জাটা জুলফি বল্লম দিয়া আপনারে আঘাত করতো, জানে মারিলিতো, আপনে যাইন না যান।" আল্লাহর রসুল ফিরিয়া আইরা। তে ফিরিয়া যে সময় আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ আইরা, ই টাইমে তার মনো নাই হে যেন গাত কুদিলো। আর লগে লগে হে দৌড়ো বারইয়া চাইছে মারিলাইবার লাগি, কয়, "আমার ঘরর কান্দা তনে দুশমন যায় রে মারো।" কইয়া দৌড়ি আইছে হে তানে মারবার লাগি। আর হে গাতা যেন কুদিছে মনো নাই, জামকি দি দৌড়ি আইয়া গিয়া তার গাতাতে হে পড়ি গেছে। যেমনে পড়ছে, পড়িয়াউ তো চাচার কট্টি ডুলাইলিছে। কমর উমর নাই, ডাক্তার ধরো রে, তুলো রে, আস্তা দুনিয়ার মানষে এখন তুলতা পারইন না। এখন গিয়া আল্লাহর হাবিবে অনো দূরই উবা, উবানির বাদে কয়, "কও মোহাম্মদ রে আওয়ার লাগি।" নবী মুহাম্মদুর রাসূলুল্লাহ যাইন গিয়া জিকাইন, "ও চাচা, আমি তুমারে টানিয়া তুলার মতো কুনু ব্যবস্থা নাই, এখান মাত্র শর্ত অইলো যুদি তুমি কলিমা খান পড়িলাও।" বুলে, "বাবারে, যেতা কইবায় আমি মানিলাইমু, কলিমাও পড়িলাইমু, আমারে আগে মুরো তনে তুলো।" সারা দুনিয়ার মানষে টানিয়া ইগুরে তুলতা পারইন না। আল্লাহর রসুল আত বাড়াইতেউ লগে লগে দেখা যায় মুর মিলি গেছে। হেও ধরিলাইছইন, টানার লগে ধরউক্কা, তুলিয়া আনার বাদে জিগাইলা, "চাচা, আপনে আমার কথাখান মানিলউক্কা, কলিমা পড়উক্কা।" বুলে, "বাবারে, তুমি অইলা এক নম্বর জাদুগির রে বাবা। তুমি আমারে অনো, আমার মনো অয় তুই জাদু দি আমার নষ্ট করবে বেটা, এরলাগি তো আমি নিজে ফাউরিলাইছি, আমার গাতো আমি পড়ি গেছি।" আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে অউ যেন আবু জাহিলরে ই গাউর মানষে টানিয়া তুলতা পারইন না, কিন্তু আল্লাহর হাবিব রাহমাতুল্লিল আলামিনর হাত মুবারক লাগানির কারণে তাইন টান মারি কুয়া তনে তুলছইন। কাইল কিয়ামতর ময়দানর দিন জঘন্যতম অপরাধী উম্মতে মুহাম্মদী রাসূলুল্লাহর, এরারে জাহান্নামর মুরো তনে, নিচ তনে টানিয়া তুলিয়া, এরারে আগুনির মাঝে যে সময় জ্বলিয়া কেবল আংরা দেখা যাইবো, অগুইন্তরে হাউজে কাউসারর পানিত ভিজাইবা। ইন্না আ'তাইনাকাল কাউসার, ফাসাল্লি লিরাব্বিকা ওয়ানহার, ইন্না শানিয়াকা হুয়াল আবতার। ইন্না আ'তাইনাকাল কাউসার। এই কাউসারর পানির মাঝে জুবড়াইবা, লগে লগে আবার উম্মতে মুহাম্মদীর রূপরেখা বদলিবো। আল্লাহর রসুলর সুপারিশে গুনাগার অকলরে রসুলুল্লায় উদ্ধার করবা। আইজ রসুলুল্লাহর উম্মতে রসুলর বিরুদ্ধে, পড়ুক্কা নাউজুবিল্লাহ। এক মুসলমান আরক মুসলমানর বিরুদ্ধে, মুসলমানে মুসলমানর লগে যুদি বিরোধিতা করে, এ মানষর মুসলমানি রয় নি? তে মুসলমান যুদি অইলাম, তে আমরার মাঝে অত হিংসা কিতার লাগি? এন অইগেলোগি, হেন অইলো না, হিগু মানুষ অইগেছে, মুই নায়। আর যেতা মাতর, কাইল কিয়ামতর ময়দানর দিন হিংসা করলে আল্লায় দয়ার নজরে চাইতা নায়, এ মানুষ দুজখর আসামি অইবো। 2 নম্বর জিনিস অইলো গি, অউ মানুষ নাই মানষে যে সময় মানষর অহংকার আর বড়াই করে, ইতা আছইন দেখইন যেন একটা মানষর কুনু কিচ্ছু নাই, খাইতেও পারের না, কুন্তা না, গফ দিবো, নিরাই বিয়া, "ভাই মাতিস না, গেছলাম, যাওয়ার পরে মিষ্টি লইছি 18 কেজি।" 18 কেজি মিষ্টি, নিমকি অতটা, বুন্দিয়া আরো 4 কেজি লইয়া যেমনে গেছি ভাই, যাওয়ার বাদখানো কমবখতে খাবাইলো না রে ভাই। হেষে গিয়া কিতা ফার্মর মুরব্বিয়ে কইছে, কিওর যাইতো 18 কেজি, তার বংশ নালে খাইছইন না। ধরউক্কা 18 কেজি দেখছইন না, গফ করিয়া এমনে লেট লেটা গফ দি ছানিও লই দের অনো কইয়া। তে ইলা যে রইছইন যে মানুষ, যে মানষর নাই, যে মানষর অবস্থাহীন, ই মানষে যুদি ধরউক্কা সব সময় বড়াই বড়াই মাতে, ই মানষরে আল্লাহ রাব্বুল আলামিনে রুজ কিয়ামতর ময়দানর দিন দয়ার নজরে ফিরিয়া চাইতা নায়। অউ খাসলত যে মানষর মাঝে আছে, ই মানুষ ফসাদ সৃষ্টিকারী। আর অউ মানুষ যেরা আছে, এরা আখেরাতর পরিবর্তে দুনিয়াত ফসাদ সৃষ্টি করবো, খালি পদমর্যাদা পাওয়ার লাগি। কিন্তু এরা অইলো গি খুদ আল্লাহর দুশমন অইয়া আল্লাহর জাহান্নামো যাইবো। ই খাসলত যে মানষে ছাড়ছে না, এরা প্রকৃত মুসলমানির উপরে নায়। পড়ুক্কা নাউজুবিল্লাহ। ইলাও মানুষ সমাজর মাঝে আছে। সমাজর মাঝে ইলা বউত মানুষ আছে, কাইল দয়ার নজরে আল্লায় কিয়ামতর ময়দানর দিন ফিরিয়া চাইতা নায়, যুদি এক ভাই আরক ভাইর লগে সম্পর্ক বহাল থাকে না। আল মুসলিমু আখুল মুসলিমি। এক ভাইয়ে আরক ভাইরে দেখলে খানি আড়ে চায়। ই মানুষ তার রেহেমরে নষ্ট করি ফালাইছে। তে মুসলমানে মুসলমানর বাইচ্চা ভাইয়ে ভাইরে দেখতো পারে না, তার হিংসার বিনিময়ে। কাইল কিয়ামতর ময়দানো যে সময় ভয়াবহ অবস্থা দেখা দিবো, আল্লাহ পাক রাব্বুল আলামিনে নেককারর আগে তনে কইবা, হকলেউ তো গিয়া উঠি যিবা হাশরর ময়দানো। উঠার বাদে কইবা, "মুরগাইবা, এক দার তনে নেককার।" আল্লায় কইবা, "ইগুইন ইনো দেখি বালা মানষর কান্দাত বুয়াত পে। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" হেই উঙ্গা ফাফুয়ার ফাফুয়াইন, উঙ্গা ফাফনির ফাফনি অকল, নেককারর কান্দাত তনে তুমরা অগুইন গুনাগার হক্কলটি আগলো। ইন্নাল আবরারা লাফি নাঈম, নেককার যাও ভাই বালা জাগা ভাই। ওয়া ইন্নাল ফুজ্জারা লাফি জাহিম, গুনাগার হক্কলটি যাও গুনাগারর কাতারো। গিয়া উবাইবা, "তুমরা হিনো গেছলায় কিতার লাগি?" বলে, "গেছলাম গি আল্লাহ জান বাঁচাইবার লাগি।" বলে, "আইজ তো তুমরার বায়দি দয়ার নজরে আমি চাইয়ারু না। দুনিয়াত থাকতে কিতা করছিলে? দুনিয়া খাইতে করি খালি বড় বড় মাত আর বড় বড় কাম, বড় বড় অখান, কুনতা জিন্দেগিতে বালা কুনু কাম জিন্দেগিতে তুই করছিলে নি? আর খালি থাকস ধরো কি বালা কাজো খালি বাধা দিছস।" আমার আল্লাহ রাব্বুল আলামিনে ফরমাইবা, "ইগুরে আইজকু উল্টাইলাও।" হারা জীবন তো আটিলো, হে তলেদি পাও আর উপরেদি মাথা দি। বলে, "এখন কিতা করতাম আল্লাহ?" বলে, "মাথা তলেদি আর ঠেং উপরেদি দি, ইগুরে ফট করি খাটুয়ার লাখান উল্টাও।" তো উল্টানির বাদে জিগাইবা, "এখন কিলা কিতা করা যাইতো?" বলে, "এখন কো এক কাম করো, ইনতালিকু বি আবদি ইলান নার। আমার বন্দা যে আছিল, ইগুরে দুজখো ফালাও।" বলে, "কিলা গেছে অইতো?" বলে, "এমন উষ্টানি দিবায়, ফালাইবায় উড়াইয়া, উষ্টার লগে জুপ পড়ি গিয়া অনর মাঝে পড়বো। পড়ার বাদখানো হাজার হাজার লাখ লাখ কোটি কোটি বছর পর্যন্ত রইবো, কিন্তু আল্লাহর পক্ষ তনে ধরুকা, তারে কুনু সাহায্য দেওয়া অইতো নায়।" এরলাগি মুসলমানর মুসলমানি হাশরর ময়দানো বাঁচতা কিলা, দুনিয়াত বাঁচতা কিলাতে? দুনিয়াত বাঁচার তো একটা সিস্টেম আছে না নি? দুনিয়াত বাঁচতে গেলে ধরুকা, আমরা একজনে আরোজনর সামনাসামনি বইলাম, বওয়ার বাদখানো শরীয়তর হুকুম অইলো গি ধরুকা, এক মুসলমান আরক মুসলমানর ভাই। তো মুসলমানর মুসলমানি নষ্ট অইযিবো গি কিতায়? অউ যেন মানষে ওয়ালা তাজাসসাসু, মানষে মানষর দোষ তুকাইয়া বার করে। ইতা মানুষ সমাজো আছইন নি না নাই? আপনার মাঝে কুনু দোষ নাই, অথচ মানুষ পিওর। আপনে 500 টেকা তারে খরচ দিলা না করি আটে আর কয় চিনছো না। ইতার লাখান কিপটা আর বখিলি দুনিয়ার জমিনো নাই। ইতারে আমরার গাউনালে মানুষ করি কই না। ইতা মানুষ আছইন নি না নাই? আপনার মন্দ যেন করি ওলাই দিলো, ওয়ালা তাজাসসাসু, দোষ তুকাইয়া বার করলো, আপনার মন্দ গাইলো, সারা জীবনর পাপ আপনার ধরুকা হে বইলো, আর আপনার নেকি তারে দিলাইলো। আল্লাহ রাব্বুল আলামিনে অউ দিন দয়ার নজরে না চাইয়া দুজখর আগ্নিত ডালিলাইবা। অউ ডরে যে মানষে ই খাসলত বাদ দিছে, অউ মানুষ পরেজগার, এরা নেককার। পড়ুকা সুবহানাল্লাহ। দুনিয়ার জমিনো বউত মানুষ আছইন ধরুকা, এমলা সমাজর মাঝে আছে। আইজ কোরআন শরীফ ইনো তিলাওয়াত, মসজিদো নমাজ জমাতে অইতো। মসজিদো জমাতে নমাজ পড়া অইলো ওয়াজিব। আপনারার মসজিদো জমাত অয় নি সাব অকল? অয়। চাইর পাঁচ জনে না তিন চাইর জনে? ও, তিন চাইর জন। আর বাকি যেরা যেরা আছইন, হকল আল্লাহর মেহেরবানি রুজির ধান্দাত আছে। ঠিক আছে না নি? সব রুজির ধান্দাত। ওয়াজ নসিহতে ইনো কিতার লাগি, ইনো ওয়াজ পড়তে বছর হাঞ্জিবার দরকার কিতা? আমরা নমাজি নায়, তে কিওর ওয়াজ ইনো? ঠিক আছে না নি? জমাতে নমাজ পড়া ওয়াজিব, নাইলে আস্তা গাঁওর মানুষ মুনাফিক। আল জামাআতু মিন সুনানিল হুদা, লা ইয়াতাহাইয়াফ আনহা ইল্লাল মুনাফিক। আজান অইলে যে মুসলমানর বাইচ্চাইন দুনিয়াবি কাজো থাকে, জমাতে নমাজ পড়ে না, আদায় করে না, আল্লাহর নজদিক এরা মুনাফিক। মুনাফিকর দরজা কতখান? জাহান্নামর একবারে নিচর দরজা। তে আস্তা গাঁওর মানুষ জাহান্নামী। এই জাহান্নাম তনে বাঁচার শর্ত অইয়া দাঁড়াইলো, আমরা সব আজান অইলে যুদি জমাতে ধরুকা শরিক অই যাই গি, অউ আল্লায় কইন, "ইন্নাল আবরারা লাফি নাঈম", নেককারর অন্তর্ভুক্ত অইয়া তুমরা সারা গাঁওর মানুষ আল্লাহ রাব্বুল আলামিনর দরবারো হাজির অইবায়, না অইলে দয়ার নজরে ই গাঁওর মানষর বায়দি, এলাকার মানষর বায়দি, দেশর মানষর বায়দি আল্লায় ফিরিয়া চাইতা নায়। ইতা মানুষ আছে নি না নাই? না আমার কথায় গুছা করতা আপনারা? আপনারা কিতা করা? বেটায় গালিয়ার নি? আমি তো গালিয়ার, আমি গালিয়ার নি, হাদিস শরীফে কর। ইনো কেউরে তেল লাগাইয়া ওয়াজ করাত আইছি নি? জি। মাতইন না নে বলে, আইছইন তাইন মনে হয় সামনে বছর তানে কইতে অইতা নায়। আমার ওয়াজে করইয়া কুড়ুল্লা দের, আমি সময় পাইয়ার না। আছে না নি? তেল লাগি আল্লাহর দরবারো শুকরিয়া আদায় করি। জমাতে নমাজ পড়া ওয়াজিব। আইজের সারা এলাকার মানষে ধরুকা নমাজ ত্যাগ করি ফালাই দিলা। পয়লা জিগানি অইবো ইমাম সাবরে। মসজিদর ইমাম সাব যেইন আছইন, "ইমাম সাব, আপনে কইছলা নি?" বুলে, "জি অয়, আমি কইছি।" তাইন বাঁচি যাইবা। জিগাইবা, "সর্দার সাবরে কইছলা নি?" বুলে, "সর্দারি কইছি, অইছে, ফাওয়াত নাই আমার। প্যারালাইসিস অইছে নিচে গিয়া। আমি সুসার করতাম পারি না। যতটুকু পর্যন্ত পারইন, আপনে দায়িত্ব আদায় করি, আপনে ডাইরেক্ট কইয়া কইতা, 'এই নমাজো আও না কিতার লাগি?' যেরা নমাজো আইতো না, তারারে পঞ্চায়েতি শাস্তি দিতে। যদি পঞ্চায়েতি হিসাবে ধরউক্কা শরীয়তর হুকুম ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহির ধরউক্কা সিদ্ধান্ত মোতাবেক এক অক্তর নমাজ ছাড়লে প্রকাশ্য 25টা বেত তার লাড়িত মারা লাগবো। যদি একদিন দুনা খাইলতো পারে, তে আর বাদ দিবো নি? মাতইন না কেনে সাব অকল? ই আইন আপনারার মাঝে করবাইন না বাদ দিতা? জি? আমরা মুসলমানর মাঝে আবু হানিফা সাবর মসলকো যেরা আছি, এরার কর্তব্য আমরা ইখান করা দরকার নি না নাই? তা অইলে যদি মাযহাব মানিয়া থাকইন, পাঁচ অক্তর নমাজ আর লগে শাস্তি ধার্য করিলেও অউ মুসলমান সুজা অইবা, আর না অইলে বেনমাজির বায় হাশরর ময়দানর দিন আল্লায় ফিরিয়া চাইতা নায়, অউ এরা অইলো কি লানাতুল্লাহি ওয়াল মালাইকাতি ওয়ান নাসি আজমাইন। এরার উপরে আল্লার ঠাটা পড়বো। ফিরিস্তা অকলে ঠাটা অলাইবা, দুনিয়ার মানষে নমাজ পড়ইন না উনলে কইবা, "দূর অইতে খবিস অকল।" অউ হকলর মানষরও ঠাটা পড়বো। অউ ঠাটায় ঠাটায় পড়িয়া আল্লাহ রাব্বুল আলামিনে এরারে ধ্বংস করি লইবো। ই ধ্বংস তনে বাঁচার নাম মুসলমানি। পড়উক্কা সুবহানাল্লাহ। আইলো ই এক ব্যাপার, আমার মুরব্বিয়ানর দায়িত্ব। মুরব্বিয়ানে আমি যতখান জানি অতখান করতাম। হাশরর দিন জিগাইবা, "ও আনোয়ারি," আমারে জিগাইবা, "ও মিয়া, লাম্বা লাম্বা ওয়াজ করছিলায়, তুমার বউরে, ফুয়া ফুড়িরে নমাজর লাগি কইছলায় নি?" বুলে, "কইছলাম তো আল্লাহ, আমি তো চাইরো বায় ওয়াজ ওয়াজো গেছি গি।" আর আপনারা সর্দার অকল যেরা আছইন, এরা কইবা, "আল্লাহ, আমি তো গেছলাম গি ব্যবসাত।" বুলে, "তুমি কিতা করছো?" বুলে, "আমি রাজমিস্ত্রিত গেছি।" হেরা হেইন কিতা করছো? বুলে, "আমি কাঠ মিস্ত্রিত গেছি।" বুলে, "কিতার লাগি?" বুলে, "পেটর দায় দৌড়ি।" পেটর দায় দৌড়িছত নি? তে ভাই আনছে পেট গুন, অউ পেট বার করিয়া অউ লগে লগে আল্লার ফিরিস্তা অকল দেওয়াইয়া, আর আল্লাহ রাব্বুল আলামিনে অউ যে আল্লার বন্দার পেটর ভিতরে ধরউক্কা লগে লগে আগুনির করাত দি ছিরি লইবা। ভিতরে হারাই তুই রাখবা আংরা হতো গেলে। আর এর বাদে ছিকছিরাই শুরু আরম্ভ অইবো। ই মানুষ কিয়ামত পর্যন্ত হাজার হাজার লাখ লাখ কোটি কোটি বৎসর পর্যন্ত অউ আগুনে পেটর ভিতরে জ্বলতে থাকবো, কিন্তু আল্লাহ রাব্বুল আলামিনে তানে মুক্তি দিতা নায়। গতিকে দুনিয়ার কাজ এক বায় আর আল্লার বন্দেগি এক বায়। পড়উক্কা সুবহানাল্লাহ। ইটা দরকার আছে না দরকার নাই? জি? এর লাগি শরীয়তর হুকুম অইগেলো গি, যে যেবায় কাম করউক্কা, কাজ করা অইলো শরীয়তে ফরজ। ফাইজা কুদিয়াতিস সালাতু ফান্তাশিরু ফিল আরদ। তুমরা নমাজ যেবলা শেষ করিলিবা, ই সময় তুমি তাইন জমিনো ছড়িয়ে পড়ো। ছড়িয়ে পড়ার ব্যাখ্যা অইলো, আপনে ধরউক্কা পেটর ফিকির করউক্কা, রুজি করউক্কা, হাল বাউক্কা, জল বাউক্কা, এরপরে যত নমুনার ব্যবস্থা করউক্কা, ইখান আল্লার দেওয়া নিয়ামত। পড়উক্কা সুবহানাল্লাহ। ইটা এবাদত। এখন দেখা গেলো আপনারে সম্পদ আল্লায় দিয়া দিছে, অয় না কিতার লাগি? আস্তা দিন মাথা মারি, আমার অয় না। হায় রে আমার অইলো না, হায় রে আমার অইলো না। আপনে নমাজি অউক্কা, আপনার ধনে করে দিল, ধরউক্কা, করে দি আপনার দৌড়াদৌড়ি আরম্ভ অইবো। মসজিদ অইলে বাড়ির কান্দার মানুষ ধরউক্কা হয় ধনী অইবো, নাইলে ভিক্ষা করি ইতায় দানা খাইতা পারতাম না। মসজিদর কান্দার বাড়িন যেতা হয়, এরারে আল্লায় ধনী, গনি, ইজ্জতি বানাইবা। আর না অইলে ইতায় ভিক্ষা করলেও মানষে ইতারে দানা দিতা নায়। কেনে? বুলে, ই সমস্ত জিনিস অইলো গি একমাত্র নমাজর ধরউক্কা, নমাজর কারণে। মান আকামাস সালাতা ফাকাদ আকামাদ দিন, ওয়া মান তারাকাস সালাতা ফাকাদ হাদামাদ দিন। অউ যে আল্লার ঘরো বইছি আমরা, খুঁটি ছাড়া ঘর যেলা টিকিয়া রয় না, পড়ি যাইবো। ইসলামর খুঁটি অইলো পাঁচটার মাঝে কলিমা, নমাজ, রোজা, হজ, যাকাত। বুনিয়াল ইসলামু আলা খামসিন, শাহাদাতু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু, ওয়া ইকামিস সালাতি ওয়া ইতাইজ যাকাতি ওয়াল হজ্জি ওয়া সাওমি রমাদান। হাছা নায় নি? ওয়া সাওমি রমাদান। অউ যেন পাঁচটা খুঁটির উপরে ঠিক, এখন কো রোজা মাইয়া দিন আইছে। আমার আব্দুল্লাহ জিহাদি সাহেবে তাইন বয়ান দিছইন রোজার, আমরা তো মনো করি আর রোজা খুব মূল্যবান। তে রোজা যে মানষে ধরউক্কা আদায় করিলা, একটা অক্ত নমাজ পড়লায় না, তুমার রোজা অইবো নি? মাতইন না রে সাব অকল। আস্তা দিন তাইন তো ধরউক্কা বয়ান দিছইন, আমরা আলিম অকলে কইতাম, রোজা মাসো রোজা রাখলাম, কিন্তু এক অক্ত নমাজ পড়লায় না। তে রইলো নি, ফর ছাড়িলে হিখান রইছে নি? বুলে, কিতা রে, আস্তা মানুষ একজন ঠিক আছে, তুক্কা মারিলে ডাইনর চকুত তে ইগু নষ্ট অইগেল। মারিলে হ চকু আয় শেষ। আত এখানো বাড়ি মারিলে গেলো গিয়া। ঠেং এখান ভাঙ্গি তৈরা আমলায়। ই রোজা ঠুন্ডা অইতা অইলো। কাইল কিয়ামতর ময়দানো এক টুন্ডা যাইতা কিলা? মাতইন না নে সাব। যাইবো নি লইয়া? ডাক্তার রাখিতা অইবো, অনো হুতুলর লাখান। জিগাইবা, "রোজা তুমি যাও না কিতার লাগি?" বুলে, "আমারে দুনিয়াত থাকতে এমনে কোমর উমর ভাঙ্গি থুইয়া।" বুলে, "কিতা?" বুলে, "নমাজ নাই, রোজা, নমাজ নাই, এরপরে খালি মিছা মাত মাতছে, আস্তা দিন রইছে।" এক মুসলমানে আরো মুসলমানর খালি মিছাউ গার। এক গাঁওত বসবাস করি, এক ঘরো বসবাস করি, দুই জালে একখানো টিকতা পারি না। ইলা মানুষ আছে না নি? এগিয়ে আরগুরে ধরুকা, খালি, দেখছো নি? তান ফুয়ারে দিলাইছইন দুমগুজি। আর কইলজা দিলাইছে, আমার ইগুরে দিলাইছে গলার আড়, আমার ইগুরে ফাঁক দিলাইছে। অউ অখান গলার আড় আর দুমগুজি লইয়া মাইর করি, দুই ভাই ঠিক আছইন, কিন্তু দুই ভাইর বুকে ধরুকা ঠোলা আগলাই হলাইছইন। কিতার লাগি? ইতা মানুষ আছইন নি সমাজো, না নাই? তে ইলা যুদি কুনু মানুষ কেউ থাকি থাকে, অউ খাসলত যুদি ছাড়ে না, তা অইলে ই মানুষ বেহেস্তো যাইবো গি নি, মাতইন না? যাইবো গি নি? তে আমি বেহেস্তো যাইবার পথ অইলো গি রোজাগুইন রাখতাম। রোজা রাখতে গেলে পয়লা মিছা মাত ছাড়িতে অইবো। যেমনে নিরাই বইছি, নিরাই বইয়া আর ইয়া ধরুকা, আর নাইলে গালাগালি আরম্ভ অইছে। যেদিন রোজা রাখবা দেখবা একটা মানুষ ভুতু কুত্তাইন্তর লাখান অইযিবা। নায় নি, ভুতু কুকুরর লাখান। ও আরে, হায় রে, এ দেখবা উমা ফালাইতো পারে না, আর মুখেদি ভুতর ফেনার লাখান এমনে মানষর উপরেদি ছানিয়া ফালায়। রোজা রাখছো তুমি, মান সামাতা নাজা, চুপ থাকতায়। দুইটা জিনিস রোজাদারর লাগি আল্লায় দান করি দিয়া দিছইন। ফারহাতানে, ফারহাতুন ইনদাল ইফতারে ওয়া ফারহাতুন ইনদা লিকায়ে রাব্বি। পয়লা নম্বর অইলো, রোজাদারর লাগি দুই খুশি অইলো গি, রোজার সময় কিতা করতা, ইফতারর সময় নিরাই চুপচাপ বওয়া। ইফতারর আগে যেন এক ভুতু জনম অইবা, অক্কলটিয়ে কিলা খাখরা হারি লাগতা। আছে না এটি? ও সানা বিরান চাইরটা লইয়া লাগি গেছে গি মাইর। হ্যাঁ, তোর অগুরে দিলাইলে বেশি, মরে দিলাইলে কম। মসজিদো আইয়া কুস্তি করি এসে দেওয়া, তালু তুলু ছুটাইয়া। আছে না এটি? আটু উটু ফিসকাইয়া দৌড়র খালি, ডাক্তারখানা। ও, ই রোজা কিতা, কিজাত রোজা রাখলায় তুমি? আটু ফিসকানির রোজা নি? কাইল কিয়ামতর ময়দানো ইতার বায় দয়ার নজরে আল্লায় ফিরিয়া চাইতা নায়। আর ফারহাতুন ইনদা লিকায়ে রাব্বি, যে মানষে রোজা রাখিলাইছে, ডাইরেক্ট পূর্ণিমার রাইতকুর লাখান রসুলুল্লাহর দিদার নসিব অইবো। চান যেলা দেখি অলা রসুলুল্লাহ, আল্লাহর দিদার নসিব অইবো। একটা অইলো রোজাদারর ইফতারর সময় আর আল্লাহরে দেখার সময়। পড়ুকা সুবহানাল্লাহ। ইটা যুদি পাইবার অয় তে পয়লা নম্বর জিনিস মিছা ছাড়িতে অইবো। একজনে আরকজনর মিছা অপবাদ। এরে আরো জিনিস অইলো গি, অমুকর বউয়ে অতা করছে রে বা। হায় রে হায়, দেখছো না, ই বেটি চিনছো না। অউ যে ভালা মানষর বেটি সম্বন্ধে যেন বউত মানষে মন্তব্য করইন, কাইল কিয়ামতর ময়দানর দিন আল্লাহ রাব্বুল আলামিনে এরার বায় দয়ার নজরে ফিরিয়া চাইতা নায়। ধনী মানুষ যুদি কেউ ধরুকা ইয়ে অয়, ধনী মানুষে যুদি ধন সম্পদরে হক পথে খরচ করে না, কিপটা অইযায় গি। আল্লায় ধন দিছইন, কিন্তু হে নিজেও খায় না, মানষরে খাওয়াইতে ইচ্ছুক নায়। হাশরর ময়দানো জিগাইবা, "তুমি ধনী আছলায় নি?" বুলে, "জি অয়।" "তা ধন নিতা কিতা করছইন?" বুলে, "অখন কিলা কিতা করা যাইবো?" বুলে, "অউ নু আমার ইতা পড়ি রইছে।" বুলে, "তে অতা করো বে, এক কাম করো, অগুর তুতাবায়দি হাফ বানাইয়া আনি খাবো।" তখন হাফে আইয়া মারবো কামড়। তো মারার বাদে অউ সাপ আইবো, আপনার সম্পদ, ধন সম্পদ সাপ অইযিবো। কামড় মারবো আর একধার তনে কইবো, "আনা মালুকা ওয়া আনা কানজুক।" আমি আছলাম তোর মাল, আমি তোর সম্পদ, অউ তোরে কামড়াইয়ার। এক এক কামড় মারবো আর 70,000 বছর পর্যন্ত খালি বিষ উঠা আরম্ভ অইবো। তো ইতা যেন ধন অকল ফালি ফালি থইয়া কবরো লইয়া যাইতা নায়, আর নিজেও খাই না, মানষরেও দেই না, আল্লাহর পথেও দেই না। হাশরর ময়দানর দিন আল্লায় ইতার বায় দয়ার নজরে ফিরিয়া চাইতা নায়। অউ খাসলত যার মাঝে আছে, ছাড়ি দিলে তাইন পরহেজগার, আর না অইলে এরা দুনিয়া আখেরাতর লাগি আল্লাহর গেছে দায়ী থাকবা। পড়ুকা নাউজুবিল্লাহ। আরো জাতর মানুষ অইলো গি, যে বেটি ঘুম তনে উঠার বাদে খালি ওবার তনে ওবাড়ি ফাঁকায় আর খালি বেটিন্তর দুষ বার করে। ইতা আছে না নি? চুন লইছে কিতা মনো করো। একেবারে আস্তা, আস্তা ধরুকা, ইগুন না চুন খাউরি ভরিলাইছে। আর এই বড় ধরুকা খাসিয়া ফান। গুয়া অতখান লইয়া গালেদি টুট্টা বানাইছে আরে। আরে, ক হউরে যদি কয়। মাথা তো আর, তোর হউরে যদি কয়, কইস আমি ওবা পিছেদি গেছি। তাই অন্তনে ঘর তনে বেটারে না জিগাইয়া এমনে দৌড়ো, আস্তা ই গাঁওর কিগুর ঘরো অইলো, কিগুর ঘরো অইলো, কিগুর কিতা অইলো, সারা হতা লাগাইয়া, তিন ঘর দিয়া সারা লাগাইয়া থইয়া আইছে বারইয়া। কাইলকে জিগাইবা হাশরর ময়দানর দিন, "তুমি কে আছলায়?" বুলে, "মহিলা নি।" বুলে, "তুই কিওর বেটি? তুই তো বেটি নায়, অলি নিসায়ে হুবাই, ইলো শাইতান। তুই তো শয়তানর লেঙ্গুড় আছলে, যেবায় গেছো তুমায় পেছাইছে। তে শয়তানর লেঙ্গুড়ে দি ফিরিস্তা অকলে কইবা, "ধরবে ওগুর লেঙ্গুড়ো।" তো ফিরিস্তা অকলে ধরবা লেঞ্জিত। বুঝছইন নি? লেঙ্গুড়ো ধরবা, ধরার বাদে ফিরিস্তা অকলে কইবা, "কিলা কিতা করা যাইতো আল্লাহ?" বুলে, "ইগুরে এখন লেঞ্জিত ধরো না।" বুলে, "ধরিয়া কিতা?" বুলে, "লাতারাউন্নাল জাহিমা সুম্মা লাতারাউন্নাহা আইনাল ইয়াকিন।" তুমরা জাহিম দুজখ দেখছো না, এখন দেখবায়, অবিশ্বাস করছিলায়। এখন তুমি তাইন নিজর চউখে দেখো রে বো, দেখিয়ার আগে বিশ্বাস উশ্বাস আছিল না, এখন তুমরা যাও। তো কইবা, "আমরা এখন যাওয়া তো সম্ভব নায়।" ফিরিস্তা অকলরে আল্লায় কইবা, "তুমরা দেখি এবো বই রইলে।" বুলে, "আল্লাহ অর্ডার দেউক্কা কিতা?" বুলে, "প্লান্টিক কিক মারস না কেনে? দেস না, দেস না, শেভ করি মারস না।" ওয়া মা জাআলনা আসহাবান নারি ইল্লা মালাইকা। লগে লগে ফিরিস্তা অকলে ফিটিয়া নিয়া আল্লার জাহান্নামর আগ্নির মাঝে ফালাইবা। হাজার হাজার বছর পর্যন্ত মানে এই মহিলা আগ্নির মাঝে বসবাস করবা। আল্লার পক্ষ তনে কুনু সাহায্য নাই। দয়ার নজরে ই মহিলার বায়, দয়ার নজরে আল্লায় হাশরর ময়দানো এরার বায় ফিরিয়া চাইতা নায়। আরো এক মানষর বায় আল্লায় ফিরিয়া চাইতা নায়। বুলে, ই মানুষ কে? মহিলার মাঝে অলা, মহিলার মাঝে অইলো এক দাগ, আরক দাগ মানুষ অত্যাচারী মানুষ। আল্লাহু আকবার। অত্যাচার কিতা? আপনে বালা মানুষ কুন্তাত নাই, হে খালি বদলামো আছে, এক দাগ বেটা মানুষ খালি বদলাম করে। তান ধন সম্পদ আল্লায় দিছইন নি, ইগুরে কে কইলো অলা? হউ দেখউক্কা মাতরা, তাজ মাথাত নাই একটার, হউ চাউক্কা। নাই, দূরইর মেহমান যেরা আইছইন, এরার বাদের না। আছে না নি? আর যেরা ধরউক্কা, এখন ওয়াজে তাসির করতো নায়, অউ কারণে। এখন তো অইলো কি, এখন অউ মসজিদো বইলে ইটারে মনে করতে অইবো আপনে ওয়াজ মাহফিল। আর যদি মহফিল ছাড়া যেন তাজ নাই, পাঞ্জাবি নাই, নমাজ টমাজ নাই, ইটার নাম দিবা, "আজকে অমুক জায়গায় বিনোদন অনুষ্ঠান হবে।" কিছু ফুর্তি ফুর্তি অইলো, এরপরে গান বাদ্য কওয়া অইলো, ফালাইলায়, নাচিলায়, এর বাদে আল্লাহুম্মা আমিন কইয়া মিলাদ উলাদ পড়া না, একটা উঠি ডাক্তার ইয়া নবী সালাম আলাইকা। কিতা কিতা? আইজকু এক বেটায় দেখছি, আমরার অবায়দি বেটায় মিলাদ শরীফ পড়ের। আমি হুনিয়া আশ্চর্য অইগেলাম। হকলর ইয়া নবী সালাম আলাইকা কওয়ার বাদে হেষে দেখি আরম্ভ করে তার বাপ দাদার নামে মিলাদ পড়ে। ইতা হুনছইন না? এখন বাপর নামে ধরউক্কা, আমরা তো, আমরার পীর সাব অইলা গি ফুলতলি সাব। তে ফুলতলি সাবর নামে মিলাদ অইবো নি? জি? যদি কই, হ্যাঁ, আমি আমার উস্তাদে কয়, "আওয়ার মুর্শিদ ফুলতলি পে লাখো সালাম, শামে বজমে হেদায়ত পে লাখো সালাম।" অইবো নি? অইবো নি, মাতইন না? ইয়া নবীর জাগাত, হ্যাঁ? আইজকু তো কইলো বেটায় দেখলাম, আলা হজরত পে লাখো সালাম। আলা হজরতর নাম আহমদ রেজা খান। অউ ব্যক্তিরে ধরউক্কা সালাম জানাইলো মিলাদর বাদখানো। আরো কয়েকজনর নাম কইছে। জি, জি, ওটা করা না নি? তে মিলাদ অইলো নবী মুহাম্মদুর রাসূলুল্লাহর, তে তান মিলাদ ইনো কিওর? আমার পীর ফুলতলি সাবর মিলাদ কি? আমার বদরপুরি সাবর মিলাদ কি? নবী মুহাম্মদুর রাসূলুল্লাহ, ওটা করি করি তো মানুষ ধ্বংস অইগেলাগি। আমি বুঝাইতাম পারছি নি? ইন্নাল ইনসানা লাফি খুসরি, অউ মানুষ ধ্বংস অইগেলা। সাহাব অকল কি আল্লাহ কইন, আলিম অকল তো এখন সঠিক নাই। এক আলিমে একটা করা, আরো আলিমে একটা করা। এখন আমরা, আমারে সামনে বছর বাঁচি যদি তে আর পাইতা নায়। অউ এবারকু শেষ করিলাম, অউ মনো হয় আমার, আমি অউ যদি বালা আমরা যদি বাপ বুধবাইতে ওয়াজও বাড়াইমু, আর নাইলে ওয়াজ এখন ব্যবসায় রূপান্তরিত অইগেছে। ব্যবসায় রূপান্তরিত, একজন অমুক জাগাত যারা 90,000 টেকা, অমুক জাগাত 70,000 টেকা। আল্লার নবী যেন দ্বীন ইসলামো গেছলা, কুন জাগাত গিয়া ক হাজার টেকা দিছলা, সারা সম্পদ খুয়াই ফেলাইছইন। কিন্তু, হ্যাঁ, আইজ পর্যন্ত এমন কুনু মানুষ আছে নি, "ও হুজুরে আমারে আইজ কত বছর ধরি আনইন ওটা?" আইজ তো 19তম মনে হয়, তো 19তমর প্রথমতম আইছলাম তো আমি। আইজ 19তম, কিন্তু প্রথম যেদিন আরম্ভ এদিন তো আইছলাম। তে, জি, আইছি না নি? তে প্রথমও যদি আইয়া থাকি, আইজ 19ও আইলাম, আইজ 19র মাথাত ওয়াজ চলের। একদিন কইছি নি বুলে, "আমারে 10 টেকা এখন লোড দেউক্কা চাই"? জি হুজুর, কইছি নি? কইছি নি কুনুদিন? বা কুনু জাগাত এমন মানুষ জন্মিছে নি বুলে, আনোয়ারি সাবে ওলা কইছইন? আল্লার দ্বীনরে প্রচার করতা ফি সাবিলিল্লাহ হালতে। এখন দেখা যায় আলিম অকলে কন্ট্যাক্ট করি শুরু আরম্ভ অইল। এখন কন্ট্যাক্টর জমানা শেষ অই যাউক গি। আর পয়সাআলার ধরউক্কা পকেট খালি অউক, এর বাদে দরকার পড়লে আমরা আইমু, আর না আইলে তো আল্লার মেহেরবানি চলছে, লড়াই চলবে। তারা তারার চালাউক, আর আমরা নিরাই বইয়া দেখি থাকি। অইছে না নি? অউ কিয়ামত শুরু আরম্ভ অইলো। এরলাগি আল্লার, আসলে নি, এরলাগি আল্লার দরবারো শুকরিয়া আদায় করি, আলিম অকল মানুষ ইতা। তিন দাগিরে তো পয়লা হাশরর মাঠো আল্লায় প্লান্টিক কিক দি দিবা। কইবা, "কানো গেলায় রে তিন দাগি?" বলে, "কেরা কেরা বা আল্লাহ?" জি। পয়লা তিন দাগিরে ডাক দিবা। পয়লা দাগির নাম অইলো আল আমিরুল জাবির। বিচারি কানো রে, তুমরা জুলুমগার বিচারি অকল। বলে, "কিলা কিতা করতায়?" জি, বিচারি অকলর মাঝে জুলুমগার বিচার। আল্লাহু আকবার। এমন মানুষ সমাজর মাঝে আল্লায় রাখছইন। ও সাব অকল, নমাজও পড়ে না, রোজা রাখে না, ইমামর বিচার করে। ইতা মানুষ আছইন নি সাব অকল? বলে, ইগুর মর্যাদা, ফাদলুল আলিমি আলাল আবিদে কা ফাদলি আলা আদনাকুম। একজন আলিমে আর একজন মূর্খে অতখান ব্যবধান, রসুলুল্লায় আর উম্মতে অতখান ব্যবধান। পড়ুক্কা আস্তাগফিরুল্লাহ। আসমানে আর জমিনে যতখান ব্যবধান, একজন উমিয়া আর একজন আলিমে অতখান। এখন দেখইন যান চাই, সারা আলিমর লেঙ্গুড়েদি ধরউক্কা মুড়াইবার লাগি খালি একবার যত মূর্খ অকল আছইন, হকলটিয়ে খালি আলিমরে ছানোরা নানি, মাতইন না নে সাব অকল। অউ কিয়ামতর এক আলামত জমিনো আইছে। অউ যেগিয়ে ধরউক্কা, অউ আলিমর লেঙ্গুড়েদি গুতানি শুরু করবো, অউ তার বংশরে জ্বালাই ফালাই দিছে। জানিয়া রাখইন যান, ইতার বংশ দুনিয়াত ঠিক রইতো নায়। ইতারে ধরউক্কা ধ্বংস করি ফালাই দিবা। ইন্নাল ইনসানা লাফি খুসরি, ই মানুষ ধ্বংস অইগেছে। এখন একজন আলিমর মর্যাদা কতখান, হায় রে হায়। শয়তান একদিন গেছে, শয়তান গিয়া একদিন দেখা যায়, অউ মসজিদেদি হামাই যাইতো। তে শয়তান এখন মসজিদেও যায় গিয়া। বুঝছইন নি? আগে তো মসজিদে যাইতো না। বলে, "কিলা কিতা করলে?" কয়, "আমার তো নিজর ফ্রেন্ড অকল আছে।" বুঝছইন নি? আমার বন্ধু বান্ধব যেরা আছইন, তারারে আমি তার ভিতর জ্বালা দিয়া ছাড়ছি। হে যুদি রীতিমতো যাইতো কিবারে গিয়া একটা মাত্র ডোজ দিবো অমনে। ওয়ালা তাজাসসু। বালা আছত নি? ওই যে খালি যুদি এমনে চাইলতো পারে, হিগুর রাগ উঠি যাইবো। আরবার হমনে চাইবো। এমলা চাস কেনে? এমলা চাইলে কেনে? তে তোর কিতা অইছে? হিকাইলে মুখ মারিল ঘুষি একটা। আল্লার মেহেরবানি, নমাজ পড়া দূরের কথা, আমার লাখান বুড়া জুড়া যেরা আছইন, হট্টি উট্টি ছুটাইল, ইলা দুই চাইর জনর দুই তিন ঠেং যাইতা গিয়া রে। ইলা বউত মসজিদো একেবারে ঠেং টুং ছুটাইয়া যারা। তে ইতা পারের মসজিদো তো ডাইরেক্ট ধরউক্কা, আগে লা হাওলা পড়লে শয়তান দৌড়িতো, এখন মসজিদ পর্যন্ত আল্লার মেহেরবানি যায়গি গিয়া, হে মসজিদ পর্যন্ত দখল করিয়া যাচ্ছে। তে গতিকে, ইয়া বানি আদামা আল্লা তা'বুদুশ শাইতানা ইন্নাহু লাকুম আদুউম মুবিন। আল্লায় কইল, "হে বনি আদম অকল, আদমর সন্তান অকল, আল্লা তা'বুদুশ শাইতানা, শয়তানর ইবাদত করিও না। তুমি যে শয়তানর ইবাদত করিও না, ওয়া আনি'বুদুনি, তুমরা আমার ইবাদত করো। আর যুদি আমার ইবাদতো থাকো, হাযা সিরাতুম মুস্তাকিম, তুমরা অইবো, অখান অইলো গি সরল সুজা পথ।" পড়ুক্কা সুবহানাল্লাহ। আইজ দেখা গেছে ধরউক্কা, একজন মানুষ, ইমানদার মানুষ যুদি একজন, শয়তানে একদিন কু গিয়া দেখে একজন ইমানদাররে ফর দের, ইয়ে অয় শয়তানে। এক বুজুর্গয় গিয়া দেখইন, শয়তানে ফর দের এক বুজুর্গরে। জিগাইলা, "তুমি ফর দেও কেনে?" বলে, "মাতিও না রে ভাই, ই বেটায় যুদি লড়া খাইয়া উঠি যায়, এমন কান্দা কান্দিবো, এর বাদে দেখবায় তুমার এক 20 বছরর ইবাদত দেখো, ডাইরেক্ট আগেদি বাড়াইলিবো।" তে গতিকে ই বেটারে ডাকিয়া তুলিয়ার না অওয়ার নেই, ই বেটারে কান্দানির তো নেই। আমি নিরাই চুপ করি হামাই রইছি, তো বেটারে লড়াইতাম নায়। বলে, "হে বেটায় নু লাভ করিলিবো বেশি।" অউ এর লাগি। তে এর লাগি ইমানদার মানুষ যেইন আছইন, ইমানদাররে আল্লাহ পাক পরওয়ারদিগারে আলমে বউত বড় মর্তবা দিছইন। এখন ইমান রক্ষা করতে গেলে আপনার আমার কর্তব্য অইলো মিছা মাত তনে বাঁচতা। মিছা মাত তনে যে মানুষ বাঁচিছে, হে মানুষ পরহেজগার। আর যে মানষর মাঝে ধরউক্কা মিছা মাত বাড়ি গেছে গিয়া, আল্লাহ পাক রাব্বুল আলামিনে ই মানষরে ক্ষমাইতা নায়, দয়ার নজরে এরার বায়দি আল্লায় ফিরিয়া চাইতা নায়। মিছা মাতখান ছাড়উক্কা। এরপরে ধরউক্কা মানুষর ভালাইর দিকে আগুয়াউক্কা। লা ইয়ারহামুল্লাহু মান লা ইয়ারহামুন নাস। মানষে যুদি, যে মানষে আল্লায় দয়া করতা নায়, মানষর বায় যুদি দয়া করে না। ইয়ো আছলা, অর নাম কিতা, বাদশা হারুনুর রশিদ সাব। বাদশা হারুনুর রশিদ সাবর কিডনি নষ্ট অইগেলো। তখন গাঁওর যেতা মানুষ আছিল, এর মাঝে ঢুল ফিটাইছইন, "আমারে কিডনি কে দিবা?" তো গরিব এক বেটার মানে হুরুতা অইগেছইন বেশ। তে খাইবারও তো নাই, আর কুনু কাম নাই, তার একমাত্র খালি হুরুতা যা পারছে বেচাইছে। বুঝছইন নি? হুরুতা খুব বেশি। এখন হুরুতা বেশি গেছইন গি, বেশার বাদখানো সুন্দর ফুয়া এগু হুরু, অগুরে কইয়া আইছইন বুলে, "এক কাম করো, খাইবারও তো নাই, তে অউ ফুয়া অগুরে দিলেই" বুলে। তে ফুয়ারে নেওয়ার উদ্দেশ্য অইলো কি ধরো, কি করে আমার মাইলা ধরো, কিতা অইছে গো? আর কিতা? মনায় কান্দের তে আমি কিতা, আমি ওয়াজও এখন মনারে কিতা করতাম? ইয়া ফু দিতাম আছিল আমি। ওটা মোবাইল দি ফু দিলে তুমার অগো কান্দা বন্ধ অইযিবো। পাগলর পাগল কুয়ায়। এ দেও গেছে। ইটা একটা তো ঢং বার অইছে, ওদের বাটুয়ার বাটুয়াইন্তে ওটা বার করছইন না ফু দি দিয়া। আর এই সমস্ত জিনিস করাই হয়। ওটা বার করছইন না, তারা ফু দিলে বুলে কমি যায় কি? ইটা কুফরি করো না। إن الذين اشتروا الكفر بالإيمان لن يضروا الله شيئا ولهم عذاب أليم। ইনো কিতার লাগি, ইনো কিতার কিয়ত ফু দিতা এখন কাছে? ইতা কিতা আচ্ছা হবো। ওরে ওটা লইয়া আইছে ওয়াজ। অত পানি মনে হয় আমার এক দিনেও খাইছি না। ধরো, ওগো হওয়া। ওগো নাও। ওগো নিয়া দুধর চা আনো। লইয়া আইলে একেবারে ফিকা এক ফুটা। দুরূদ শরীফ পড়ো গা, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। এখন হি বেটার ইয়ো নষ্ট অইগেছে। এখন ছোট বাইচ্চা অগুরে লইয়া আইছে। ছোট বাইচ্চারে নিয়া দিলাইছইন, হি বেটায় অউ বাইচ্চা অগুয়ে রাইত কান্দের। তে রাইত যে সময় কান্দা আরম্ভ করছে, কয়, "আল্লাহ, আমার বাপে তো দিলাইছইন আনি রে বা আল্লাহ, জল্লাদর আতো, আমারে তো কাইল কাটিলাইবা, কিডনি খুয়াইলে তো মুই বাঁচতাম নায়।" তে ও আল্লাহ, পরওয়ারদিগারে আলম, তুমি আল্লাহর গেছে কইয়ার, তুমি আল্লায় আমারে হেফাজত করো। সারা রাইত কান্দের। কান্দে অউ কারণে আর কইতে আছে, "আল্লাহ, যদি আমার বাবায় আমারে পয়সার বিনিময়ে আনিয়া আমারে দিলাইছইন জল্লাদর আতো, কাইল আমার বাপরে যেবলা আগ্নিত ফালাইবা, এদিন আমার বাপ মার চিৎকার তো আমি হুনা লাগবো। আমি তো আল্লায় শান্তিতে রাখবা, যেহেতু তাইন আমারে খুন করিলাইছইন, আমার ঠিকানা তো অইলো জান্নাত।" আর যে বাদশার জিন্দেগিতে ফুলর একটা ইটা খাইছইন না, অউ মানুষর যদি গাত আগুনির ছিটা অকল পড়ে আর সারায় যদি জাহান্নামর আগুনির গদাদি বাড়িয়াইন, তাইন যারবা কিলা কইয়া কান্দের। বাদশা হারুনুর রশিদ ঘর তনে বারইছইন, বারইয়া আর ই কান্দা হুনি ঘরে দিয়া জিগাইন, "এই হুরুতা কান্দস কেনে রে?" বুলে, "কান্দিয়ার, আপনে কে?" বুলে, "আমি এক পথিক রে বা, তোর কান্দা হুনি আইছি।" বুলে, "কিতার লাগি কান্দস?" বুলে, "রে বা, আমার বাপে আমার খাইতা বাটরা দেখি আমারে বেচিলাইছে। আর এখনকু বেচিলাওয়ার কারণে আমারে তো হুনছি বাদশায় বুলে জবো করিলাইবা, আর কিডনি খুয়াইয়া মারিলাইবা। তে আমি চিন্তা করিয়ার আমার বাদশায় আল্লাহর গেছে জুয়াব দিবা কিলা, আর আমার মা বাপে আল্লাহর গেছে জুয়াব দিবা কিলা।" যেমনে ই কথাখান কইছইন, বাদশার দিলর পরিবর্তন ঘটি গেছে গি। ডাক দি আনিয়া ঘর তনে লইয়া গিয়া কইলা, "বাবারে, ও ভাই আয়, তোরে আমি মাফ করি দিয়া দিলাইলাম, আমি খুদ বাদশা।" বেটা গিয়া নিরাই হুতিছইন, তখন স্বপ্নে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেখা দিছইন বাদশা হারুন রশিদরে। জিগারা, "ও আল্লাহর বন্দা, তুমার কুন জাগাত বেদনা?" বুলে, "আপনে কে?" বুলে, "আখেরি জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম।" বুলে, "ইয়া রাসূলুল্লাহ, আপনে আইয়া আমারে জিগাইরা।" বুলে, "তুমি বড় দুঃখী মানুষ, আমার এক উম্মত অসহায় মানষরে তুমি আইজ দয়া করছিলায়, এরলাগি দেখা করার লাগি আইছি, দেখাও চাই কুন জাগাত।" আল্লাহর হাবিবে মুখো তনে লফ মুবারক লাগাইয়া তানি কেন ধরুকা চিন দি গেছইন। বাদশা হারুন রশিদে ফরমাইন, "40 দিন পর্যন্ত আমার ই জাগার মাঝখানে খালি খুশবু জারি অইতে আছে।" এর বাদে তান বেমার কমি গেল। এরলাগি আল্লাহর রসুলে জানাইন, "لا يرحم الله من لا يرحم الناس।" যে মানষর বায় দয়া করে না, আল্লায় তার বায় দয়া করে না। এরলাগি দুনিয়ার জমিনো সামনে দিয়ার রোজা মাইয়া দিন মানষে খাইন, আরো জনরে সদকা দেইন। একদাগ মানষে খায়, সদকা দেয় না। বুলে, সদকা দেওয়া রোজা মাসো অইলো গি, এক ফরজ আদায় করইন যদি, তে 70টা ফরজর সওয়াব পাইবা। এক নফল করলে একটা ফরজর সওয়াব আপনে পারা, সুন্নত আদায় করলে। এখন দেখা গেছে সদকা অয় রাত করতা, জকাত দেওরা মানুষ আছইন নি ইতা? খরচ করি আনি তুমারে লইয়া খাই ফেলাই দিবো, তো হে নিজে ইকানো নাই। জকাত যেরা যেরা দিছে না, এরা মানুষ, জাকাত দেনেওয়ালা মানুষ এখনকুর সংখ্যা কমছে না বাড়ছে? বাড়ছে। তে বাড়লেও তারা ধরুকা, তারা আনিলিবো তারার দূর দূরান্ত নে, কিন্তু তারার গুইন তারা আইত্য নাই। এরা জকাত দেনেওয়ালা, মুসা আলাইহিস সালামে জকাতর আইন জারি করলা, এর বাদে এক বেটি এগুরে দিয়া তান উপরে বদনাম তুলি দিল। এক বেটি, হি বেটিরে উঠিয়া কইন, "এক কাম করিও, যেদিন মুসা আলাইহিস সালামে জকাতর মাত মাতবা, তুমরা হক্কলটি মিলিয়া, এগুর নাম অইলো গি হারুন। তে কারুনে কইলো, "এখন এক চান্স যায়, তাইন আইজকু বইবা।" বেটিরে টেকা পয়সা সোনা রুপা দিয়া আর ইগুরে লাইন করি বওয়াইতইছে। আর যেমনে ধরউক্কা তাইন গিয়া ওয়াজো লাগছইন, জকাত দিতে অইবো, অন্যায় কাজ ছাড়তে অইবো, জিনা ব্যভিচার ছাড়তে অইবো, এক বেটিরে দেওয়াইয়া জিনার তহমত তুলিছে। পড়উক্কা আস্তাগফিরুল্লাহ। যেমনে জিনার তহমত তুলা শুরু আরম্ভ করছে, অউ সময়ে সারায় অউ কারুনে উঠিয়া তার পক্ষর মানুষ বাড়াইয়া উঠিয়া কইলো, "হে মুসা, যুদি কুনু মানষে জিনা করে তে তারে কিতা করা লাগবো?" বুলে, "অউ শাস্তি দেওয়া লাগবো।" বুলে, "শাস্তি অইলে তুমি তো ইটা শাস্তির উপযুক্ত।" বুলে, "কে কইছে?" বুলে, "অইলো বেটি। বেটিয়ে কইছে।" বুলে, "বেটিয়ে কিতা কইলো?" বেটিয়ে, এখন তারা পয়সা দি বুঝাইছইন, অউ বেটিয়ে নিরাই বইয়া চাই রইছে। আর অউ টাইমে দিলর পরে কয় রে, "কিলা আল্লার নবীর বিরুদ্ধে মাততাম।" লগে লগে অউ বেটির মন তনে ধরউক্কা পরিবর্তন আইলো। আর লগে লগে অউ মহিলায় কওয়া আরম্ভ অইলো, "আমি মিছা মাত মাততাম পারতাম নায়। আমারে কিছু পয়সা কড়ি দিয়া আর তাইন আনছইন, আনিয়া এরা এরা এই ব্যবস্থা করছে। আমার আতানে মিছা মাত মাতাইল আইছে।" তে আমার আতানে মিছা মাত মাতাইল আইছে বুলে, "হাছাউ নি অলা?" অউ লগে লগে আল্লার দরবারো মুসা আলাইহিস সালামে কইন, "আল্লাহ, আমার চাচার ঘরর ভাই আছিল, আমার চাচার ঘরর ভাই অইলো হারুন। হেও বড় গরিব আছিল, আমি তার লাগি দোয়া করছি, তুমি আল্লায় সম্পদশালী বানাইয়া দিছলায়। এখন জকাতর হুকুম অইলো শতকরা 2.5 টেকা করি দেওয়ার লাগি, হে কয় ইটা জরিমানা অইগেছেগি। সুতরাং কুনুমন্তে না পারিয়া আইজ আমারে মিথ্যা তুহমত দিয়া দিছে।" আল্লাহ পরওয়ারদিগারে আলমে জানাইন, "ও মুসা, আমি এখন তুমারে কিছু সময়র লাগি মাটিরে নির্দেশ দি, মাটিরে তুমার তাবে বানাইলাম। তুমি মাটিরে নির্দেশ দেও।" ডাক দি জিগাইলা, কিছু সময় তুমারে সুযোগ দিলাম। অউ মাটিরে ডাক দি জিগাইলা, "হেই মাটি, গ্রাস কর।" অউ কইতেউ লগে লগে শেষ পর্যন্ত মুসা আলাইহিস সালামর ধরউক্কা কথায় তান লগর যতগু আছলা, হতারে ধরউক্কা টেঙ্গিমা খাইল, মুরেদি গেলোগি। এর বাদে আটু, এরপরে মুরেদি টানে, এরপরে মুরেদি টানি টানিয়া কারুনর যা সম্পদ আছিল সারা মাটির তল ললিল, আর তার সম্পদরে আল্লায় খুজিয়া দিলা, খুজিয়াও পাইল না। কিন্তু আইজ কারুনর পতন ঘটিল জকাত না দেওয়ার কারণে। আর মুসলমানর বাইচ্চাইন বকিল অইয়া ধরউক্কা কারুনর রূপ ধারণ যেরা যেরা করবা, এরারে আল্লাহ রাব্বুল আলামিনে ধ্বংস করি ফালাই দিবা। হাশরর ময়দানর দিন এরার বায় আল্লায় দয়ার নজরে ফিরিয়া চাইতা নায়। ইন্নাল ইনসানা লাফি খুসর, পড়উক্কা নাউজুবিল্লাহ। প্রসঙ্গটা অইলো অউ জিনিস, মানুষ আর দুনিয়াত মানষে খালি ফিতনাবাজ সমাজর মাঝে আছে, আছে নি না নাই? ফিতনাবাজ মানুষ সমাজর মাঝে আছে। ফিতনা একজনে আরকজনরে লাগাইবো, একজনে আরকজনরে খোয়াইবো। ইতা অভ্যাস যুদি কেউরর থাকে রে বা, আল্লার দুয়াই দি করাও। আপনারার পাওখানো ধরিয়ার, গাঁওর যা আছে, ই গাঁওত ওয়াজো তো আইছি না নি, মাতইন না নে চাও। আপনারার পাও ধরলে মোর গুনা অইবো নি? আমি আমার গুনারে মাফ, আমি আমার গুনার বায় চাইয়ার না। মুসলমান হিসাবে যেভাবে আল মুসলিমু আখুল মুসলিমে, রসুলুল্লাহর সাহাবায়ে কেরামে যেলা ভাই ভাই আফসারি আছিল, সবর ভিতরে ইখান থাকতো। আমার গেছে ও আল্লার ঘরো বইয়া ওয়াদা করুক, আমরার থাকবো না থাকতো নায়? হাছাউ নি? জি? একটা গিয়ে মুখেদি লড়াইন না। একটা তকবির দেউক্কা, নারায়ে তকবির। অউ অখানতা থাকতো। 2 নম্বর প্রসঙ্গ, আল্লার দয়ার নজর তনে বঞ্চিত অইতা না। 2 নম্বর জিনিস অইলো গি ধরউক্কা, হিংসা খান করতা না। একজনে আরজন পরর ক্ষতি দেখতা না। একজন ফুড়ি বিয়া দিবার অয় যুদি, তে আরোগুর ধরউক্কা গিয়া তাড়াতাড়ি বাজারো গি যেমনে জিকাই আইছে, ইগুর ফুড়ি সম্বন্ধে কিতা জানো? তা মানষর কুনু খাসলত নি। আইয়া কইলা এক মানষর কথা, হিগু আগলস করি চায় একা কইয়া যার গি বালা মানষর ফুড়ি বিয়াত তাইল না। ই খাসলত যার মাঝে রইছে, আল্লার দুয়াই দি করাম, পাওখানো ধরিয়ার বাবা অকল, ভাই অকল, মাই অকল, অখানতা আল্লার ওয়াস্তায় ছাড়ো। আর না অইলে ধরউক্কা মুসলমানি টিকিয়া রইতে পারতে নায়। আর আরক জিনিস অইলো গি, কার আগে কে মুরব্বিয়ানা অইতা? তুমি পাঁচ ওয়াক্ত নমাজ পড়ো না, তুমারে কে মুরব্বি মানে? ইলা মানুষ আছে না নি? সমাজো বউত মানুষ আছে, আমি নমাজ পড়ি না, কিন্তু আমি চাই নেতৃত্ব দিতাম। ইতা সমাজো মানুষ আছে না নি? তিলকা দারুল আখিরাতু নাজআলুহা লিল্লাযিনা লা ইউরিদুনা উলুওয়ান ফিল আরদি ওয়ালা ফাসাদা। ইতা কাম আছিল ফেরাউনর, ইতা কাম আছিল নমরুদর, ইতা কাম আছিল আবু জাহিলর, ইতা কাম আছিল ধরউক্কা আবু লাহাবর, ইতা কাম আছিল শয়তানর। আইজ আমরা হেরার তরিকাত গেছি নি, মাতইন না নে সাব অকল? আমরা হেরার তরিকাত নি? না, আমরা মুসলমানি তরিকাত। ওয়া আনতুম মুসলিমুন, আমরা মুসলমান অইয়া আল্লার গেছে যাইতাম। এরলাগি আমরার বাদ জিনিস ছাড়উক্কা। আর অহংকার, গৌরব, বড়াই, আমারে আল্লায় দিছে, অমুকরে দিছে না, ই সমস্ত জিনিস ছাড়িয়া মুসলমান মুসলমানর কান্দে কান্দে সারি বান্ধউক্কা, আর একমাত্র আল্লাহু আকবার কইয়া একলগে সিজদাত যাউক্কা, রুকুত যাউক্কা, দেখবা দুনিয়া আলাদা রাব্বুল আলামিনে ই গাউর মাঝে, ঘরর মাঝে, এরপরে ধরউক্কা ইতার বংশর মাঝে আল্লায় বরকত নসিব করছে, কউক্কা আমিন। আমি আর কিচ্ছু কইতাম চাইয়ার না, বলতে কিতা কইতাম আমি? অউ তুড়ার মাঝে আল্লায় পতন ঘটাইলা কি হালতে দেখি কউক্কা, এগুর দুশমন আরগু অইযায়নি। নূহ আলাইহিস সালাম উঠলা কিস্তিত। তে কিস্তিত উঠার বাদ খানো এখন কিলা কিতা করা, শয়তান উঠি গেছেগি, দিও গাদ্দার লেংড়ো ধরিয়া। বলে গাদ্দা উঠের অবায় দিয়া লেঙ্গুড় বার করাই। এখন তারে তো আর করা না, বলে উঠ চাই। হে লেঙ্গুড়ো ধরি দিছে ওলা। টান মারি। ধরার বাদ তাই উঠো চলবে। হে, যা রে, যা রে, শয়তান উঠ। কই রে, অউ চান্স পাইলিছি আমি। গাদ্দার লেংড়ো ধরা। আর হে উঠি আরিয়া কয়, "উঠ শয়তান, উঠ।" যেমনে কইছে নূহ আলাইহিস সালামে, "উঠ শয়তান", আর লগে লগে চামকি দি উঠিছে, উঠিও আরম্ভ করছে জাহাজর তলেদি ফত করা। আল্লার গেছে কইন, "ও আল্লা, ইগি ইতা করে আনিব। কিগিয়ে খালি যেমন তলেদি ফত ফত করে।" বলে, "এখন কিলা কিতা?" কইন, "এখন যেমন খালি তুকাতুকি শুরু আর অউ যে কুনটা তাল করা যায় না। হে গিয়া গুতাইলায়, হে গিয়া ফত করিলায়, তে খাটায়।" আল্লারও মেহেরবানি, এখন তো দুর্গন্ধ আরম্ভ অইছে, পেশাব পায়খানা করতে করতে ধরউক্কা গরু ছাগল, এরপরে আরো জুড়া জুড়া হকল হায়ওয়ানে মানষে একেবারে রাগি তরার নাই ভাই। এখন তো গন্ধে ঠিকতে পারতা না। কইলে, "আল্লা, ইতা ছুটাইতাম কিতা দি?" বলে, "তুমি এক কাম করো রে বউ, তুমি আত্তির কপালো ঘষো, বিসমিল্লাহ বলে।" নূহ আলাইহিস সালামে দিছইন আত্তির কপালো লাড়া। যেমনে কপালো ঘষা দিছইন, অউ আত্তির দুইও হুরেদি বার অইছইন শুয়র দুইটা। অউ এদিন শুয়রর জন্ম, এর আগে শুয়র আছিল না। যেমনে দিছইন, অমনে কপালো লাড়াইয়া দুই শুয়র বার অইছইন আত্তির অউ যে হুরর দুইও ফতেদি। বারইয়া এমনে নাকাড়ি জুবড়াইয়া পায়খানা আর মলমূত্র খানি আরম্ভ করছে। কয়, "মা, ইগু দেখছো নি, তান দেখিও তো পাওয়ার অইগেলো।" হে ভিতরে ভিতরে কয়, "মুই মনে অয় চিনি না।" হে গিয়া লাগাইছে শুয়রর কপালো আতানি। বুঝছইন নি? শুয়রর কপালো যেমনে আতানি আরম্ভ করছে, লগে লগে বারইছে শুয়রর, দেখছইন না নি, নাক ইখান এমনে এমনে চেষ্টা মুখা লাগাই, লাগাইতে খালি কুদে। অগুর নাকেদি বার অইগেছে কি, ডাইনে আর বাউয়ে তো, ডাইনর নাকেদি বার অইছে উন্ডা, আর বাউর নাকেদি বার অইছে উন্ডি, উন্দুর দুইটা। ইতায় লাগছইন এখন মুরেদি খালি কুদাত। তাইন গিয়া হবায় খাটাইন, হবায় খাটাইন, কইন, "ইয়া মাবুদ, কিগিয়ে ইবায় তোমার ফত ফত করিলে, আগে তো নাইলে কিগিয়ে করিলেই তো খাটা যায়, এখন খাটাও যায় না। খালি দেখা যায় গড় গড়ি ডাকে, খাটা যায় না।" কইন, "এখন কিলা কিতা?" বলে, "বুঝছি রে বা, তুমি এখন বিসমিল্লাহ করি আত্তির কপালো দিছলায়, আর হে হবায়, তুমি এখন বাঘর কপালো ঘষো।" বিসমিল্লাহ কইয়া দিছইন তাইন বাঘর কপালো ঘষানি, আর বাঘর ডাইনর নাকেদি আর বাউর নাকেদি বার অইছে উলা আর মেখরি, বুঝছইন নি? মেকুর দুইটা, বিড়াল দুইটা। বারইয়াও আরম্ভ করছইন তুকাতুকি। মিয়াও কইয়া ডাক দিয়া দৌড়ো বার অইছে তুকাইতো করি। অউ এদিন তনে ধরউক্কা উন্দুররে দেখলে, বুঝছইন নি, বিলাই গরম অইযায়। আসলে নি, যেন হয় ধরিয়া খায়। তে জমানা তো নূহ আলাইহিস সালামর বাদ থাকি উন্দুরর আর বিলাইর খাইছলত মানষর মাঝে যুদি আই অয়, ই মানুষ প্রকৃত মুসলমান নায়। আর মানুষ যে মানুষ আছে, "ওয়াস্তাইনু বিস-সাবরি ওয়াস-সালাহ।" কারণ যুদি মনে কষ্ট আই অয়, তে ধৈর্য ধারণ করি নমাজো আইন যান মসজিদো। আর সবরর সহিত পড়বা, দেখবা দুনিয়া আখেরাত মানষর রোশন অইগেছে। পড়উক্কা সুবহানাল্লাহ। মদ খাওরা মানুষ রবির বাজার কান্দাত গিয়াও খাইলাইন মদ। আছে না নি? আমি রাজা বনেগা মা। তাই বলে রাজা অইগেছে, খাড়া। লাত মারি ফালাইয়া 6 ঘন্টা অনো ধরো কি অজ্ঞান। আমি দেখি কতদিন গিয়া ওলা বেরোইন তো লাত মারি ফালাই দিতে অনো মরি যারগি। উবা করাই চাইয়া দেখলা ইগু মরি যারগি, মাথাত পানি এনে দি আমিও কতদিন জিয়াইছি কত করি। আমি তো হজরর আগ পর্যন্ত যাই। এখন হে রাজা বনি যার, লাত মারি ফালাইয়া ইগুর কইলজা ফাটাই ফালাইছে। এখন জি, ইতা মানুষ আছে নি না নাই? মদর অভ্যাস, জুয়ার অভ্যাস, ইতা যুদি কেউরর থাকি থাকে রে বা, রোজা মাইয়া দিন, আল্লার মেহেরবানি, হকলর গেছে মাফ চাইয়ার অখানতা ছাড়ইন যান, হিংসা ছাড়ইন যান, কিনা ছাড়ইন যান, বদ খাইছলত ছাড়ইন যান, বেটিন যেরা যেরা আছইন, বড় করি উড়ি দি ডাকইন না যান। এরলাগি মসজিদর সামনেদি রাস্তা পড়ছে, একেবারে গুদারঘাট বানাইলা, পেটর কাপড়, পিঠির কাপড় হরাইয়া। আর সারা মানষে দেখলা বলে, "না বা, ফলনার তো আল্লায় দিলে মনে হয় 6 মাসর কুন্তা অইগেছে।" আছে না নি? ইবায় পেটো উরুর তাতে কিলা অইছে? ইবায় গফ কররা, "আমার এন 6 মাসর আল্লায় দিলে কুন্তা আছে।" তো 6 মাসর তাইলে তো ঘুরি থইতে। আল মারআতু আওরাতুন। তো এই যে একেবারে ইমাম সাবর সামনে ডাক্তার অই গেছে। আচ্ছা, ফু দিতে হবে। বুঝছইন নি? ইলা বউত মানুষ ইলা ব্যবস্থা চলে। ইতা সমাজর মাঝে ইলা ঘটের নি না ঘটের না? ই বেটি ইগু কিতা? ই মহিলা তো আল্লার দরবারো তো দরকার, এর মর্যাদা তো 1000 অলি আবদালর চেয়েও বেশি তান মর্যাদা। আল মারআতু সালিহাতুন খায়রুম মিন আলফি রাজুলিন গায়রি আমালিন সালিহ। 1000 আবিদ তনে তান মর্যাদা বেশি। কিন্তু অউ যেন যে সময় ই মহিলাটা বারইলো, আল্লাহ পাক রাব্বুল আলামিনে গজবর জড়ি তান উপরে ফালাইলো। তে ই গজবর জড়ি মাইগো খাইবার দরকার নাই, সব সময় আবরুর সাথে থাকইন যান। অউ হুরুরতা মরুরতা ইতা নষ্ট অই যাইন গি কিতা? সকালে মক্তব আছে নি আপনারা? জি? তে সকালে মক্তব যদি থাকে তো চলতো। এখন যদি একজনে মক্তবো পড়াইন আর বাকি হকলটিয়ে খালি যদি মার্বেল, টুস, টাস। ইতা আছে নি হিসাব অকল না নাই? এক ঘররতায় পড়ইন আর তিন ঘররতা না। ইতা আছে নি? মাতইন না? হাছাইন না হুদা? তে আপনারার কর্তব্য ইগুইন হকলটিরে ইনো মক্তবো আনতাইন না, শয়তানর গুড়া বানাইলো ইতায়। আওলাদ ইগুইন মানুষ অইতাইন না, হায়ওয়ান অইতো। মাতইন না নে সাব অকল? মানুষ অইতো তো। তে আপনারা ই গাঁওর অত মুরব্বি অকলে কিতা দায়িত্ব পালন কররা? কইছইন নি আস্তা গাঁওর হুরুতা মক্তবো আইবার লাগি? অউ যেন যে জিনিস কররা, তালিয়াল কোরআন, বেহেস্তে অপেক্ষা করের অউ মানষর লাগি যে কোরআন তিলাওয়াত করের। আপনে কোরআন শরীফেদি খিয়াল নাই, মসজিদেদি খিয়াল নাই, জমাতেদি শরিক নাই, এরপরে ধরউক্কা নিজর ইমানেদি খিয়াল নাই, খালি মানষর দুস্তুগানিত বাইরে আইয়া আছি। সাব অকল জাহান্নামর ফুড়া-মুড়া বনি গেছইন গি। আর আল্লার দরবারো, ফাত্তাকুন নার আল্লাতি ওয়াকুদুহান নাসু ওয়াল হিজারা। অউ দুজখর আগুনির লাহড়ি নিজে বনউক্কা না, দারু অইয়া জ্বলউক্কা না, পাত্থর আর মানুষ জ্বলতা। গতিকে আল্লায় আমরারে ই লাহড়ি তনে বাঁচাইবার সুযোগ আল্লায় দান করুক। আর আমারও মিডিয়ার ভাইয়াইন আইছইন, তারা কিতা আমি ওয়াজ করমু বাবা, আমার মাথা উতা নষ্ট অইগেছে। কিতাব উতাব চাইয়ার না, এরপরে মাততামও পারিয়ার না, যা মাতছি অখানও শেষ। আর তারা দিছইন পয়লা আমারে আকর্ষণ। আমি তো এখন যেতা কইছি, হকল মনে, মানষর মনর মাঝে আইছে বিকর্ষণ। আছে না? তে গতিকে আল্লাহ, তুমি আল্লায় আমরারে হেদায়ত নসিব।